ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ތަޢުލީމް ޙާޞިލްކޮށް، ތަފާތު ކޯސްތަކުން ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށާ، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު އާމިނަތު މުޢީނާ. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްޤީކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު، ކޮލެޖްގެ ގަވަނިން ކައުންސިލްގެ މެމްބަރުން އަދި ޕްރޮސެޝަންގާ ތިއްބަވާ އެހެނިހެން ބޭފުޅުން މިހާރު މި މާލަމަށް އެ ވަދެވަޑައިގަންނަވަނީ. މި ބޭފުޅުންގެ ޝަރަފްގާ ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. އަދި ދަރަޖަ ޙާޞިލްކުރާ ދަސްވެނީންގެ ޕްރޮސެޝަން ވަދެ ނިމެންދެން އިށީދެވަޑައި ނުގެން ތިއްބެވުމަށް ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މިހާރު މި މާލަމަށް ވަދެވަޑައިގަންނަވާތީ ތިޔަ ފެނިވަޑައިގަންނަވަނީ މި ރަސްމިއްޔާތުގާ ދަސްވެނިވެ ޝަރަފް ޙާޞިލްކުރާ ދަސްވެނީން. ހުރިހާ ބޭފުޅުން އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وكذلك أنزلنا إليك الكتاب، فالذين آتيناهم الكتاب يؤمنون به، ومن هؤلاء من يؤمن به، وما يجحد بآياتنا إلا الكافرون. وما كنت تتلو من قبله من كتاب ولا تخطه بيمينك، إذا لارتاب المبطلون. هو آيات بين صدور الذين أوتوا العلم، وما يجحد بآياتنا إلا الظالمون. وقالوا لولا أنزل عليه آيات من ربه، قل إنما الآيات عند الله وإنما أنا نذير مبين. أولم يكفهم أنا أنزلنا عليك الكتاب يتلى عليهم، إن في ذلك لرحمة وذكرى لقوم يؤمنون. صدق الله العظيم. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އެހެން އަހަރުތަކާ ޚިލާފަށް 2025 ވަނަ އަހަރުގެ މި ކޮލެޖްގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ބޭއްވުމަށް ހަމަޖެހިފައިވަނީ ދެ ދަންފަޅިއަކަށް ބަހާލައިގެން. މިގޮތުން މިރޭ މި ބޭއްވޭ ރަސްމިއްޔާތަކީ، 2024 ވަނަ އަހަރުގެ ޖުލައި މަހުން ފެށިގެން، 2025 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް މި ކޮލެޖުން ބެޗެލަރ ޑިގްރީ ހާސިލްކޮށް ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް ބޭއްވޭ ރަސްމިއްޔާތު. އަދި މާދަމާރޭ ބޭއްވުމަށް ހަމަޖެހިފައިވާ ރަސްމިއްޔާތު ހާއްސަކުރެވިފައިވަނީ މާސްޓަރ ޑިގްރީ ހާސިލްކޮށް ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް. ރަސްމިއްޔާތުގެ އެންމެހާ ހާޒިރީން، ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި އުފާވެރި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ، ބެޗެލަރ އޮފް ޤިރާއަތް އެންޑް ޤުރުއާނިކް ސައިންސް ކޯހުގެ ދަރިވަރު އަލްޙާފިޡާ މަރިޔަމް ހުނާ ޙަސަން. މި ރަސްމިއްޔާތުގައި ދެން އޮންނާނީ މަރްޙަބާ ދެންނެވުން. މަރްޙަބާ ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ ކޮލެޖްގެ ވައިސް ރެކްޓަރ ޙުސައިން ސައީދު. ވައިސް ރެކްޓަރ ޙުސައިން ސައީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރު ތަރައްގީކުރުމާ ބެހޭ ވަޒީރު، އޮނަރަބަލް ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދު، ކޮލެޖްގެ ރެކްޓަރ އަޙްމަދު ނަފީސް، ފުވައްމުލައް ސިޓީ ދާއިރާތަކުގެ މަޖްލިސް މެމްބަރުން، ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީޤް، މޯލްޑިވްސް ކޮލިފިކޭޝަންސް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މަރިޔަމް ފިޒާނާ ރަޝީދު، ކޮލެޖްގެ ވައިސް ޗެއާމަން ޝައްފާން ވަޙީދު، ވައިސް ރެކްޓަރ ޑޮކްޓަރ ފާތިމަތު ރަޝީދު، ގަވަނިން ކައުންސިލް މެމްބަރުން، ކޮލެޖުގެ ހިންގުންތެރި ވެރިން، ހީވާގި ދާރިސުން، ކޮލެޖުގެ ހިތްވަރުގަދަ މުވައްޒަފުން، ދަސްވެނިވާ ދަރިވަރުންނާ އެދަރިވަރުންގެ ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭގެ މި އުފާވެރި ރަސްމިއްޔާތުގައި އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްކަމުގައި ދެކެނީ، މިރޭ ދަސްވެނިވެ ޝަރަފް ހާސިލްކުރާ ދަސްވެނީންނަށް ތަހުނިޔާ ދެންނެވުން. މި ތަހުނިޔާގައި ދަސްވެނީންގެ ބެލެނިވެރިންނާ ދާރިސުން އަދި ހެޔޮއެދޭ އެންމެހާ ފަރާތްތައް ޝާމިލް ކުރަން. އަދި ވަކިން ހާއްސަކޮށް، އެކިއެކި ކޯސްތަކުން މަތީ އަރުތަތައް ހާސިލްކޮށް، އިނާމު ލިބޭ އަރުތަވެރިންނަށް ހިތުގެ ފުންމިނުން ތަހުނިޔާ މުބާރިކްބާދީ ދަންނަވަން. އާދެ، ދަސްވެނިވާ ދަރިވަރުންގެ އުފަލުގައި މި ބާއްވާ ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްދެއްވުމަށްޓަކާ، މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވަޒީރު ވަޑައިގެން ދެއްވުމަކީ، މަނިކުފާނުގެ ހިތްޕުޅުގައި މަތީ ތައުލީމަށް ދެވިފައިވާ ޚާއްޞަ ގަދަރަކާ އިޙްތިރާމް ރަމްޒުކޮށްދޭ އަލިގަދަ ދަލީލެއްކަން ޔަގީން. އެހެންކަމުން މި ކޮލެޖުގެ ހިންގުންތެރިންނާ މުވައްޒަފުންގެ ނަމުގައި އަދި އެންމެހާ ދަސްވެނީންގެ ނަމުގައި ޝަރަފްވެރި މެހްމާނަށް މަރްޙަބާ ޝުކުރު ދަންނަވަން. މި ޝުކުރުގައި މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނާ ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން ޝާމިލް ކުރަން. އާދެ، މިރޭ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުގެ 2025 ވަނަ އަހަރުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގެ ފުރަތަމަ ދަންފަޅި. ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގެ ދެވަނަ ދަންފަޅި މާދަމާރޭ ހަމަ މި މާލަމްގައި މާތް ﷲ ގެ އިރާދަފުޅާއެކު އޮންނާނެ. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން މިއަހަރު 1230 ދަރިވަރުން ދަސްވެނިވެ ސަނަދު ހާސިލް ކުރާނެ. މިއީ 2024 ވަނަ އަހަރަށްވުރެ 12% އިތުރު އަދަދެއް. އާދެ، މި ދަރިވަރުންގެ ތެރެއިން 80%އަކީ އަންހެން ދަރިވަރުން، އަދި 20%އަކީ ފިރިހެން ދަރިވަރުން. އަދި މިއަހަރު ދަސްވެނިވާ ދަރިވަރުންނާއެކު ފާއިތުވި 10 އަހަރު މި ކޮލެޖުން 4848 ދަރިވަރުން ދަސްވެނިވެފާކަން ނުހަނު އުފަލާއެކު ފާހަގަކުރަން. މިދެންނެވި އަދަދުތަކުން އެނގި ހާމަވެގެން ދަނީ، ކުރު މުއްދަތެއްގެ ތެރޭގަ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ އިތުބާރު މި ކޮލެޖަށް ލިބިފައިވާކަން. ދިވެހި މުޖްތަމަޢު ބިނާކުރުމަށް ބޭނުންވާ ދާއިރާތަކުން އިންސާނީ ވަސީލަތްތައް ތަރައްގީކުރުމުގަ މި ކޮލެޖުގެ ހިއްސާވާ މިންވަރު. އެހެންކަމުން، މި އިތުބާރު ދަމަހައްޓާ ރައްޔިތުންނަށް އޭގެ ފޮނިމީރުކަމާ ހަމަޔަށް ވާސިލްކޮށްދިނުމުގަ މި ކޮލެޖުން ވަރުބަލިކަމެއް ނެތި، ހިތްވަރާ ސާބިތުކަމާއެކު މަސައްކަތްކުރާނެ ކަމުގެ ޔަގީންކަން މި ފުރުސަތުގަ އަރުވަން. އާދެ، ފުވައްމުލަކުގަ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ މާ މަރުކަޒު ގާއިމްކޮށް، ހިންގަން ފެށުމުން، މަތީ ތައުލީމު ހޯދުމަށް ބޭނުންވާ ފަރާތްތަކަށް އަތްފޯރާ ފަށުގަ ފެންވަރު ރަނގަޅު ތައުލީމު ހޯދުމުގެ މަގު ފަހިވެގެން ދިޔަ. ސާނަވީ އަދި މަތީ ސާނަވީ ނިންމާ ފުވައްމުލަކު ގިނަ ކުދިންތަކަކަށް އަމިއްލަ ރަށުގަ މައިންބަފައިންގެ ގާތުގަ އާއިލާއެކީ ތިބެގެން ކިޔެވުމުގެ މަގު ފަހިވެގެން ދިޔަ. މިއީ މި ކޮލެޖްގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދަށް ޝުކުރު ހައްގުވާ މަސައްކަތްފުޅެއްކަން އުފަލާއެކު ފާހަގަކޮށްލަން. އެންމެހާ ހާޒިރީން، ދިވެހިރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް ބޭނުންވާ މުހިއްމު ދާއިރާތައް ފާހަގަކޮށް، އެ ދާއިރާތަކަށް ބޭނުންވާ ކޯސްތައް ފަރުމާކުރުމުގެ މަސައްކަތް މި ކޮލެޖުން މިދަނީ ކެނޑިނޭޅި ކުރަމުން. ހަމައެއާއެކު، ބައިނަލްއަޤްވާމީ ޔުނިވަރސިޓީތަކާ ގުޅުން ބަދަހިކޮށް، މި ގުޅުންތަކުގެ ތެރެއިން ކޮލެޖުގަ ކިޔަވާ ދަރިވަރުންނަށް އުނގެނުމާ، ދިރާސާކުރުމާ، ތަޖުރިބާ ލިބިގަތުމުގެ ފުރުސަތަށް ފަހިވަމުންދޭ. މިގޮތުން އަޅުގަނޑުމެން ކުރަމުން މިގެންދާ މަސައްކަތަށް ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ދާއިރާތަކުގެ އެއްބާރުލުމާ އެހީތެރިކަން ލިބެމުންދާކަން އުފަލާއެކު ފާހަގަކޮށްލަން. އާދެ، މި ކޮލެޖުން މިހާރުވެސް އެކި އެކި ދާއިރާތަކުން 100އަށްވުރެ ގިނަ ޕްރޮގްރާމް ފަރުމާ ކުރެވި، މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ދަރިވަރުންނަށް ފަހިކޮށްދީފައިވޭ. އަދި މިއަހަރު މުޅިން އަލަށް ފުރަތަމަ ޑިގްރީގެ ހަ ޕްރޮގްރާމާ މާސްޓާ ޑިގްރީގެ ހަތަރު ޕްރޮގްރާމެއް ތައާރަފް ކުރެވިފައިވޭ. މި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ކްރިމިނަލް އިންވެސްޓިގޭޝަން، މީޑިއާ އެންޑް ޖާނަލިޒަމް، އެކައުންޓިން އެންޑް ފައިނޭންސް، ޓޫރިޒަމް މެނޭޖްމަންޓް، ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، ކޮމްޕިއުޓަރ ސައިންސް، އަދި ގުރުއާނާ އަރަބި ބަހާ ގުޅުންހުރި ޕްރޮގްރާމްތައް ހިމެނޭ. މި ޕްރޮގްރާމްތަކާއެކު ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ހިންގާ ފުރަތަމަ ޑިގްރީގެ 90% ޕްރޮގްރާމަކީ ސަރުކާރުގެ ހިލޭ ޑިގްރީ ސްކީމްގެ ދަށުން ކޯސް ފީ އެއްކޮށް ކަވަރުކުރާ ޕްރޮގްރާމްތަކެއްކަން ފާހަގަކޮށްލަން. އާދެ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުގެ ތަސައްވުރަކީ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ އެއްފެންވަރުގެ އުފެއްދުންތެރި، ވަށާޖެހޭ، ފުރިހަމަ ތައުލީމެއް ފޯރުކޮށްދިނުން. މި ތަސައްވުރުގަ ކުލަޖެއްސުމަށްޓަކާ 2024 ވަނަ އަހަރު 5 އަހަރު ދުވަހުގެ އިސްތިރާޖީ ޕްލޭނެއް އިފްތިތާހު ކުރެވި، އޭގާވާ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށްޓަކާ މިދަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން. ލޮބުވެތި ދަރިވަރުން، ތިޔަ ދަރިވަރުން އަބަދުވެސް އަޒުމު ކަނޑައަޅަންވީ އިލްމު ހޯދުމުގަ ކުރިއަށް ފިޔަވަޅު އެޅުން. ތިޔަ ދަރިވަރުންގެ އިލްމީ ދަތުރު އިތުރު ހަރުފަތަކަށް ގެންދިޔުމުގަ މި ކޮލެޖު އިޚްތިޔާރު ކުރުމަކީ އަޅުގަނޑުމެން އަބަދުވެސް އުއްމީދު ކުރާ ކަމެއް. އެ ފުރުސަތު މި ކޮލެޖުން ތަނަވަސްވެފައިވާ ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑުގެ އުއްމީދަކީ މިރޭ ދަސްވެނިވާ ދަރިވަރުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ދަރިވަރުން މި ކޮލެޖުން މާސްޓާސް ޕްރޮގްރާމް ފުރިހަމަ ކުރާނެ އުފާވެރި މަންޒަރު ފެނިގެން ދިޔުން. އަދި މި ކޮލެޖުން އެދެނީ ތިޔަ ދަރިވަރުން އަބަދުވެސް ކޮލެޖާ ގާތް ގުޅުމެއް ބޭއްވުން. އާދެ، ތިޔަ ދަސްވެނިން މިއަދު ތި ނިކުންނަނީ ހަރުދަނާ މުޖުތަމަޢެއް ބިނާކުރާނެ އިލްމާ، ވިސްނުމާ، ހުނަރާއެކު. ބޭރާ އެތެރޭގެ ކަނޑުފަޅުގަ ފަރިތަކަމާއެކު ކެރިގެން ދަތުރުކުރުމުގެ ކަމަރު ބަނދެގެން. ވިސްނާލައްވަންވީ ކަމަކީ، ދުނިޔޭގެ ހަތަރު ބިތުގަ ހުރި ފުސްކަމަކާ އަލިކަމެއް މި ބަސްތީތަކުގަވެސް ހުންނާނެކަން. އެހެންކަމުން، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ތިޔަ ދަސްވެނިވިންގެ ޙިކުމަތު ޢަމަލުން މި ދިވެހި އުއްމަތަށް އަމާން، ފާގަތި ކުރިމަގަކަށް މަސައްކަތްކޮށްދިނުން. ތި ދަސްވެނިންނަށް ލިބިފައިވާ ޢިލްމުގެ ވަސްމީރުކަމުން މުޅި ފަޒާ އެއްވަސްކޮށް، އޭގެ މީރުވަހުން ހިތްތައް އުފާކޮށްދިނުން. ލިބިފައިވާ ތަޢުލީމާ ތަރުބިއްޔަތު މި މުޖުތަމަޢުގެ ޚިޔާލާ ގުޅުވާ، މި ގައުމީ ހަލުވި ނައުގެ މިސްރާބު އަތަކަށް ޖެހުނަ ނުދީ ގުޅިގެން މަސައްކަތްކުރުން. ގައުމު ތިޔަ ދަރިވަރުންނަށް ބޭނުންޖެހިއްޖެ ކޮންމެ ހިނދެއްގާ ގައުމީ ގޮވުމަށް އިޖާބަ ދިނުމުގާ ފަސްނުޖެހުމަށް. އެންމެހާ ދަސްވެނިވެރިން، އިލްމު އުނގެނުމުގެ މި ދަތުރުގާ މިއަދު ފާހަމަކުރި ތި ހަރުފަތަކީ ތި ދަރިވަރުންގެ އިލްމީ ކުރިބޯއްޓަށް ވާސިލްވުމަށް ކުރާ މަސައްކަތުގެ ވަރަށް މުހިއްމު ހަރުފަތެއް. ފަހަރަކު ހަރުފަތަކުން ހަރުފަތަކުން ގިރާކޮށް، އެންމެ އުހަށް ވާސިލްވުމަށް ހިތްވަރާއެކު ސާބިތުވެ، އިލްމުގެ ކަނޑަށް ފީނާ، އެ ކަނޑަށް ފަރިތަ ބަޔަކަށްވުމަށް ގަދައަޅާ މަސައްކަތްކުރުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، މި ގައުމީ މަސައްކަތުގަ އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެން އެރުވި ދައުވަތު ގަބޫލު ކުރައްވާ، މި ރަސްމިއްޔާތުގަ ބައިވެރި ވަޑާގެން ދެއްވި ކަމަށްޓަކާ، ޝަރަފްވެރި މެހްމާން އޮނަރަބަލް ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދަށް ކޮލެޖުގެ ވެރިންނާ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ޝުކުރުގަ ފުވައްމުލަކު ދާއިރާތަކުގެ މަޖްލިސް މެމްބަރުންނާ އެމްކިއުއޭގެ ސީއީއޯގެ ނަން ހިމަނަން. މި ރަސްމިއްޔާތަށް ޒީނަތްތެރިކަމާ ހިތްހަމަޖެހުން ގެނެސްދެއްވި މި ކޮލެޖުގެ ހީވާގި ލޮބުވެތި މުވައްޒަފުންނަށް ހިތުގެ ލޯތްބާއެކު ހެޔޮއެދުމާ ޝުކުރު އަރިސްކުރަން. މި ކޮލެޖުގެ އެކި ކަންކަމުގަ ފުވައްމުލައް ސިޓީ ކައުންސިލުން ވެދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، މޭޔަރ އިސްމާއިލް ރަފީޤް އަދި ކައުންސިލްގެ ހީވާގި މުވައްޒަފުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މި ފުރުޞަތުގަ މި ރަސްމިއްޔާތަށް ދަސްވެނިވާ ދަރިވަރުންނާ އާއިލާގެ މެމްބަރުން ފުވައްމުލަކަށް ދަތުރުކުރުމުގެ އިންތިޒާމް ހަމަޖައްސާދެއްވި މޯލްޑިވިއަން އަދި އެމްޓީސީސީން ކޮށްދެއްވި އަގުހުރި މަސައްކަތް ފާހަގަކޮށް، މި ދެ ކުންފުނީގެ ވެރިންނަށާ މުވައްޒަފުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި ކޮލެޖަށް އަދަށްވުރެ ފަހި ކާމިޔާބީއަށް އެދި ނިޢުމަތްތަކުގެ ވެރި ރައްބަށް ދުޢާކުރަން. ދިވެހިރާއްޖެއަށް ފާގަތި އުފާވެރި ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވައިސް ރެކްޓަރ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ހިންގި ތަފާތު ކޯސްތައް ނިންމާ، މި ރަސްމިއްޔާތުގަ ބެޗެލަރ ޑިގްރީ ހާސިލްކުރާ ދަސްވެނީންނަށް ސަނަދުތައް ތައުކީދު ކޮށްދެއްވުން. ސަނަދުތައް ތައުކީދު ކޮށްދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ރެކްޓަރ އަޙްމަދު ނަފީސްގެ އަރިހުން. ރެކްޓަރ އަޙްމަދު ނަފީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިރޭގެ މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރިން، ދަސްވެނިވާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް. ދަސްވެނިވާ ދަރިވަރުން ކޮޅަށް ތެދުވުން އެދެން. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ގަވަނިން ކައުންސިލަށް ލިބިފާވާ ބާރުތަކުގެ ދަށުން ކޯހުގަ ބައިވެރިވެ ނިންމި ދަރިވަރުންގެ ކިބައިގަ ޑިގްރީ ފެންވަރު ހުރި ކަމަށް އިމްތިހާނުތަކުން ސާބިތުވާތީ، ތިޔަ ދަރިވަރުންނަށް ހައްގުވާ ޑިގްރީ ދީފިން. ތިޔަ ދަސްވެނިންނަށް ތަހުނިޔާ ކިޔަން. ދަސްވެނިން އިށީނުން އެދެން. އަޅުގަނޑު ދެން މި އިއްވަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ގަވަނިން ކައުންސިލުން ދަސްވެނިންނަށް ކުރާ އިލްތިމާސް. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ދަރިވަރުވި ތިޔަ ލޮބުވެތި ދަސްވެނިން މާތްވެގެންވާ އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމާއެކު، ދިވެހި ގައުމަށް އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތްކުރުމަށާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ގަދަރާ ކަރާމާތް ދެމެހެއްޓުމަށް އިލްތިމާސް ކުރަން. ޢިލްމު ހޯދުމާ، ޢިލްމު ފެތުރުމާ، ޢިލްމީ ދިރާސާތައް ކުރުމުގަ ދެމިތިބުމަށް ހިތްވަރު ދެން. އަދި ތިމާގެ އަމިއްލަ މަސްލަހަތަށްވުރެ ބޮޑަށް ގައުމީ މަސްލަހަތު އިސްކޮށް، އުފެއްދުންތެރި އީޖާބީ ޚިޔާލުތައް ކުރިއަށް ނެރެ، ނަޒާހަތްތެރި ގައުމެއް ބިނާކުރުމުގަ ގައުމު ފަޚުރުވެރިވާ ބަޔަކަށްވުމަށް ނަސޭހަތްތެރިވަން. އެންމެހާ ދަސްވެނިންނަށް އުފާ ފާގަތި ކުރިމަގެއް މިންވަރު ކުރައްވާށި. އަދި ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖަށާ ދިވެހިރާއްޖޭގެ މަތީ ތަޢުލީމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ރެކްޓަރ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން. ސަނަދުތައް ހަވާލުކޮށްދެއްވާއިރު، ކޮންމެ ޕްރޮގްރާމެއްގެ ހުރިހާ ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށް ނިމުމުން، އެ ޕްރޮގްރާމެއްގެ ހުރިހާ ދަސްވެނީންނަށް ތަރުހީބު ދެއްވުން އެދެން. ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ފެކަލްޓީތަކުގެ ޑީނުން. ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށްދެއްވުން ފައްޓަވައިދެއްވާނީ ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒްގެ ޑީން ޝުހުދާ ނަސީރް. ޝުހުދާ ނަސީރް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް އިން ހިންގި ބެޗެލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި، އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ޑެޕިއުޓީ ވައިސް ރެކްޓާ މުޙައްމަދު އާމިރުގެ އަރިހުން. ޑެޕިއުޓީ ވައިސް ރެކްޓާ މުޙައްމަދު އާމިރު. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު ބެޗެލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އާބިދާ ހުސެއިން، ދަފްތަރު ނަންބަރު RS 13891، މާލެ. އާއިޝަތު އަޒްލީމާ، ސަމީވިލާ، ރ. އަލިފުށި. އާއިޝަތު ގުލްމާ، ވައިޓް ބާޑީ، މާލެ. އާއިޝަތު ހަނީފާ، ނޯމާ، ރ. މަޑުއްވަރި. އާއިޝަތު އިނާޝް މުނިޔާ، ށަވިޔަނި ކޮމަންޑޫ. އާއިޝަތު ސައީދާ ސައިރެސް، ގާފް ދާލް، ފިޔޯރީ. އާއިޝަތު ސުހާ، ދެރަހަ، ހާ ދާލް، ކުރިނބި. އާއިޝަތު ވަހީދާ ގުލްޝަން، ހާ ދާލް، ހަނިމާދޫ. އަމީނާ އަލީ ކަލޭފާން، އަތިރީގެ، ގާފް ދާލް، ގައްދޫ. އަމީނާ ސަލީމް، އީދެގަލް، ގާފް ދާލް، ތިނަދޫ. އާމިނަތު އީނާސް، އަސްރިފާ ހައުސް، ހާ އަލިފް، ދިއްދޫ. އާމިނަތު ފަރީޝާ، ހުދުވިލާގެ، ލާމް، ގަން. އާމިނަތު ހައުލަތު، ޕާލް، އަލިފް ދާލް، މަހިބަދޫ. އާމިނަތު ކައުސަރު، ލަކީ ހައުސް، ނޫން، ވެލިދޫ. އާމިނަތު މޫސާ، ފުލަވާގެ، ކާފް، މާލެ. އާމިނަތު ނުހާ ނަޖީބް، ހުޅުމާލެ ފްލެޓް، 0320137، މާލެ. އާމިނަތު ރަމީޒާ، ދޫރެސް، ލާމް ފޮނަދޫ. އާމިނަތު ރަޝީދާ، ދަފްތަރު ނަންބަރު RS 12382، މާލެ. އާމިނަތު ރިފާ، ނޫވިލްގެ، ހއ، ހޯރަފުށި. އާމިނަތު ޝާހިދާ ޙަސަން، ދަފްތަރު ނަންބަރު RS 13174، މާލެ. އާމިނަތު ވިރުދާނާ، ދަރުމަ، ނޫން ހޮޅުދޫ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު ބެޗެލާ އޮފް ޓީޗިން ޤުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ރެކްޓާ މުޙައްމަދު އާމިރު. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު ބެޗެލާ އޮފް ޓީޗިން ޤުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި، އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ރަޖިސްޓްރާ މަރިޔަމް އަނީލާގެ އަރިހުން. ރަޖިސްޓްރާ މަރިޔަމް އަނީލާ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު ބެޗެލާ އޮފް ޓީޗިން ޤުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. އާމިނަތު ޒަހުރާ، ބާނި، ހއ، ހޯރަފުށި. އަނީލާ ޢަބްދުއްރަޙީމް، ލިލީމީޑް، އަ.އ، ތޮއްޑޫ. އާނިޔާ ޢަލީ، ނޫތަރި، ކާފް ގާފަރު. އާސިޔަތު ފަރުޒާނާ، ފަރުމާ، ށަވިޔަނި ފޯކައިދޫ. ފާތިމަތު ދީމާ، ސިލްވަ ނައިޓް، ދާލް ކުޑަހުވަދޫ. ފާތިމަތު ޖަލީލް، ވައިޓް ކޮރަލް، ހަތަރެއް، ކާފް މާލެ. ފާތިމަތު މަދީހާ، ޑައިމަންޑް ވިލާ، ކާފް ދިއްފުށި. ފާތިމަތު ނަސާހާ، ނިރު، ދާލް ކުޑަހުވަދޫ. ފާތިމަތު ސީމާ، ވައިފިލާމާގެ، ތާ ތިމަރަފުށި. ފާތިމަތު ޝާފިޔާ، ފައިވް ރޯސް، ސީން ހުޅުދޫ. ފާތިމަތު ވަހީދާ، ތިބުރޯޒުގެ، ލަން ފޮނަދޫ. ފާތިމަތު ޒައްމަތު، ރަމްޒު، ޅަވިޔަނި ނައިފަރު. ޒުލްފާ ޢަބްދުލް މުޙުސިން، ކުރުކީލަގެ، ގާފް ދާލް ތިނަދޫ. ފާތިމަތު ސުނޭޒާ ޒުނޯރިޔާ، ހ. އުތީމް. ފާތިމަތު ޒައީމާ ދޮންވެލި، ސީ. ހުޅުދޫ. ޙައްވާ ދީނާ، އިދަމަތީގެ އދ. އޮމަދޫ. ޙައްވާ މާޖިދާ، ރާޝިދާ މަންޒިލް، ތ. ކަނޑޫދޫ. ޙައްވާ ނާސިޔާ، ރިހިވިލާގެ މ. ކޮޅުފުށި. ޖަންނަތު ރަޝީދު، ފުސްތުޅާގެ ގ.ދ. ފަރެސްމާތޮޑާ. ޚަދީޖާ ޢަބްދުލް ކަރީމް، ނައިޓް ރޯޒް، ސީ. ފޭދޫ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު ބެޗެލާ އޮފް ޓީޗިން ޤުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ރަޖިސްޓްރާ މަރިޔަމް އަނީލާ. ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް އިން ހިންގި ބެޗެލާ އޮފް ޓީޗިން ޤުރުއާން ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ، ސަނަދު ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ ފެކަލްޓީ އޮފް ފައުންޑޭޝަން ސްޓަޑީޒްގެ ޑީން ފާތިމަތު ޝަރުފާ މުޙައްމަދު. ފާތިމަތު ޝަރުފާ މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް އިން ހިންގި ބެޗްލާ އޮފް ޓީޗިން ޤުރުއާން ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ، ސަނަދު ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި، އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ޑެޕިއުޓީ ވައިސް ރެކްޓާ އައްޝޭޚް މުޙައްމަދު ސިނާންގެ އަރިހުން. ޑެޕިއުޓީ ވައިސް ރެކްޓާ އައްޝޭޚް މުޙައްމަދު ސިނާން. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ، ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލަރ އޮފް ޓީޗިން ގުރުއާން ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މާސްތާ އަޙްމަދު، ދިލްކުޝާގެ، ހއ. މާރަންދޫ. މަހާ ޔޫސުފް މަޖުދީ، ޑޭޒީމާގެ، ދ. މާއެނބޫދޫ. ޙަމީދު، މާންދޫގެ، ގ.ދ. ރަތަފަންދޫ. މަރިޔަމް ޙާފިޒާ، ހިޔަލީގެ، ކ. ދިއްފުށި. ސަމީހާ ޝާމިލް، ނ. ކެނދިކުޅުދޫ. މަރިޔަމް ޝާހީ، ޓޯކިޔޯ، ސ. ހުޅުދޫ. މިޒުނާ ޙުސައިން ޖަލީލް، ނާރެސް، ހ.ދ. މަކުނުދޫ. ނާދިޔާ ޢަބްދުލް މުޣުނީ، މިލާން، ގ.ދ. ގައްދޫ. ނަސީމާ މުޙައްމަދު، ހުވަނދުމާގެ، ގއ. ކޮލަމާފުށި. ނަޝީދާ އާދަމް، ހިކި ފިނިފެންމާގެ، ގާފް އަލިފް، މާމެންދޫ. ނިއުޝާ އިސްމާއިލް، ހުދު އަސުރުމާގެ، ވާވު، ފެލިދޫ. ރާއިދާ މޫސާ، އެލްޕާސޯ، ހާދާލް، ކުމުންދޫ. ސަޒިޔާ ޢަބްދުﷲ، ނަސީމީ ވިލާ، ހާދާލް، ނާވާދޫ. ޝަހީދާ ދާއޫދު، އަލިވާގެ، ހާދާލް، ނެއްލައިދޫ. ޝަހުދާ ޝާކިރް، މިންޓް، ގާފްދާލް، ތިނަދޫ. ޝަހުލާ ޢަބްދުލް ޢަޒީޒް، ބަހާރު ވާދީ، ގާފް އަލިފް، ވިލިގިލި. ޝަރީފާ ޢަލީ، ސަންރޭ، ލާމު، ގަން. ޝީޒާ އިބްރާހީމް، ވައިޓް ރޯސް، ގާފްދާލް، ތިނަދޫ. ޝިޔާޒާ މުޙައްމަދު، ގަސްދޮށުގެ، ގާފް އަލިފް، ކޮލަމާފުށި. ސިމްލާ ޢަބްދުﷲ، އިހާޒް، ނޫނު، ވެލިދޫ. ތަމްހީދާ ޢަލީ، ތޯތާ، ނޫނު، ވެލިދޫ. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ރެކްޓަރ އައްޝޭޚް މުޙައްމަދު ސިނާން. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ، ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި، އަޅުގަނޑު މި ދަންނަވާލަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ފުވައްމުލައް ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ހުސެންގެ އަރިހުން. އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ހުސެން. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ، ޑިސްޓިންކްޝަން އެވޯޑާ އެކު، ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. ޠާހިރާ ގާސިމް، ހިތަށް ފިނިވާގެ، ބ. ހިތާދޫ. އުލްފަތް ރަޝީދް، މާސް، ސ. މަރަދޫ. ވަސީމާ ޢުމަރު، ވިޒިޓް، ނ. ލަންދޫ. ޒަމްއަތް ޒުހުރީ، އޯކިޑް މާގެ، ގއ، ކޮލަމާފުށި. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު، ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ، ޑިސްޓިންކްޝަން އެވޯޑާ އެކު، ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ޙައްވާ ސާއިދާ، ރޯޝަނީގެ، ހ.א. ކެލާ. ޢާއިޝަތު ޠާއިފާ، މުތީ، ތ. ގުރައިދޫ. އާމިނަތު ލުބުނާ ޢާމިރު، މ. ވައިޓް ކޯރަލް 4، މާލެ. އާމިނަތު ނަސީމާ، ހެޕީ ގްރައުންޑް، ގ.ދ. ތިނަދޫ. އާމިނަތު ރަޝީދާ، ގިސްމަތު، ށަވިޔަނި ކަނޑިތީމު. ފާތުމަތު އިބްރާހީމް، ފެމޯރާގެ، ހާދާލް ވައިކަރަދޫ. މިންނާ އިބްރާހީމް މަނިކް، އާރްޒޫ، ތާ ގުރައިދޫ. ސަރުމީލާ ޙަސަން، އުޖާލާ، ނޫނު ކުޑަފަރި. ޝަމޫނާ ގާސިމް، ނެވި، ގާފްދާލް ތިނަދޫ. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން. އާއިޝަތު އާމިރާ، ފިނިހިޔާގެ، ހާދާލް ނޭކުރެންދޫ. އާއިޝަތު ޝަޒްނާ، ވާދީ ބާ ކެންދޫ. އާމިނަތު ޢަލީ، އާގެ، ލާމު ގަން. އާމިނަތު ރާހަތް، ބިންގާ، ދާލު ރިނބިދޫ. އާމިރާ އިބްރާހީމް، އުއްމީދީ ހިޔާ، ކާފް ގުރައިދޫ. ރަޝީދު، ކަންމަތީ ވިލާ، ގާފް އަލިފް ވިލިނގިލި. އަޒީޒާ މޫސާ، ދެކުނުގެ، ރާ އަލިފުށި. ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ އިބްރާހީމް ޙުސައިން. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ، ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީސް އިން ހިންގި ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި، އަޅުގަނޑު މި ދަންނަވާލަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ފުވައްމުލަކު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ފަޒާދްގެ އަރިހުން. އިއްޒަތްތެރި މެމްބަރު ޢަލީ ފަޒާދް. ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން، ފާތިމަތު ސުމައްޔާ، ފިނިރޯޅިވާގެ، ކާފް ކާށިދޫ. ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން، ފާތިމަތު ދީދީ، ޕީސް ކޯނާ، ސީން މަރަދޫ ފޭދޫ. ފާތިމަތު ނަދުހާ، ލަކްސްލިން، ލާމް މާބައިދޫ. ފާތިމަތު ނުސްރާ، ބްލޫ ސްޓާ، ރާ މަޑުއްވަރި. ޙަސަން ޝިހާމް، ގުލްބަކާގެ، އަލިފް ދާލް މަހިބަދޫ. ޚަދީޖާ ޢަބްދުﷲ، މީމް އަލިފް، އިވްނިން ރޯޒް، މާލެ. މާއިޝާ ޢަބްދުއް ރަޝީދު، ރާޝިދާ މަންޒިލް، ތާ ކަނޑޫދޫ. މަރިޔަމް ސައިފާ، ނިޝާން، ރާ އިންނަމާދޫ. ރަޙްމާ މުޙައްމަދު، ތަނޑިރަންމާގެ، މީމު މުލި. ޝަހުމާ، އެމާސް، ހާ އަލިފް، ކެލާ. ޒީނަތު މުޙައްމަދު، އަޅިވިލާ، ރާ ވާދޫ. ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން، ޢަޒީޒާ މޫސާ، ދެކުނުގެ ރ. އަލިފުށި. ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީސް އިން ހިންގި ބެޗްލަރ އޮފް ޓީޗިން އަރަބިކް ލެންގުއޭޖް ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ދަންނަވާލާނީ، ޑިސްޓިންކްޝަން އެވޯޑާ އެކު، ބެޗްލަރ އޮފް ޓީޗިން އަރަބިކް ލެންގުއޭޖް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އަޙްމަދު ނަޝީދު، ސެލްވޭޝަން، އަ.އ. ހިމަންދޫ. ޢާއިޝަތު ޝަހްލާ، މ. އުތުރުތިލަ، މާލެ. އަޒްމީނާ އިސްމާއީލް، ހުޅުމާލެ، ފްލެޓް 43، 144، މާލެ. ފާތިމަތު ސައީދު، ރަންދުވަރު، ޏަވިޔަނި، ފުވައްމުލައް. ރަޝީދާ ބާރިޝް، ޏަވިޔަނި، ފުވައްމުލައް. މުޙައްމަދު އިބްރާހީމް، ސީރީނުގެ، ތ. ހިރިލަންދޫ. ސާމަތު ސައީދު، ހިޔަލީ ގުލްޝަން، ނ. މަނަދޫ. ބެޗްލަރ އޮފް ޓީޗިން އަރަބިކް ލެންގުއޭޖް. ޢާއިޝަތު ސިނާނާ. ޢާއިޝަތު ސިނާނާ، އާހިޔާ، މ. ކޮޅުފުށި. އާމިނަތު އަޙްމަދު، ހާގޯގެ، ޏަވިޔަނި، ފުވައްމުލައް. މަދީހާ ޝެހެނާއީ، ހއ. ދިއްދޫ. ބެޗްލާ އޮފް ޓީޗިން އަރަބިކް ލެންގުއޭޖް ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ ޢަލީ ފަޒާދް. ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަން އިން ހިންގި ބެޗްލާ އޮފް ޕްރައިމަރީ ޓީޗިން ކޯސް އަދި ބެޗްލާ އޮފް ސެކަންޑަރީ ޓީޗިން މެތަމެޓިކްސް ކޯހާއި، ފެކަލްޓީ އޮފް ސައިންސް އެންޑް ހިއުމެނިޓީސް އިން ހިންގި ބެޗްލާ އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސެލިން ކޯހާއި، ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސައިންސް އިން ހިންގި ބެޗްލާ އޮފް ހިއުމަން ރިސޯސަސް މެނޭޖްމަންޓް، ބެޗްލާ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް، ބެޗްލާ އޮފް ސައިންސް އިން އެކައުންޓިން އެންޑް ފައިނޭންސް އަދި ބެޗްލާ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ ދަސްވެނީގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ، ފެކަލްޓީ އޮފް ސައިންސް އެންޑް ހިއުމެނިޓީސްގެ ޑީން އާމިނަތު ޒޫޝާން ހުސެން ޒަރީރް. އާމިނަތު ޒޫޝާން ހުސެން ޒަރީރް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަން އިން ހިންގި ބެޗްލާ އޮފް ޕްރައިމަރީ ޓީޗިން ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލް ކުރި ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ރައްޔިތުންގެ މަޖިލީސްގެ ފޯމުލަކުގެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޙަމަދު ޢަބްދުﷲގެ އަރިހުން. އިއްޒަތްތެރި މެމްބަރ ޙަމަދު ޢަބްދުﷲ. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ، ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ޕްރައިމަރީ ޓީޗިން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަރިވަރުގެ ނަން. އާމާލް އަޙްމަދު ޔަގީން، ކ. ކާށިދޫ. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ޓީޗިން ގުރުއާން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަރިވަރަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް ޕްރައިމަރީ ޓީޗިން، އައިޝަތު އަފާފް މުޙައްމަދު، ނިރު، ގއ، ކޮލަމާފުށި. އާއިޝަތު ޝަޒުނީ، އަރާކުރި، ދ. ކުޑަހުވަދޫ. އާމިނަތު ނަތާޝާ، އަލުވިމާގެ، ތ. ތިމަރަފުށި. މަރިޔަމް ވަޖާހާ، ފިނިވާގެ، ރ. އިނގުރައިދޫ. ބެޗްލާ އޮފް ޕްރައިމަރީ ޓީޗިން ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ، ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ޓީޗިން ސެކަންޑަރީ މެތަމެޓިކްސް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންގެ ނަންތައް. މަރިޔަމް ޝާނީޒް، ގުލް ހަޒާރުގެ ޏަވިޔަނި، ފުވައްމުލައް. ޝިފްނާ ޢަބްދުﷲ، ފޮއްގަސްގެ ޏަވިޔަނި، ފުވައްމުލައް. ޑިސްޓިންކްޝަން އެވޯޑާއެކު، ބެޗްލާ އޮފް ޓީޗިން ސެކަންޑްރީ މެތަމެޓިކްސް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް ޓީޗިން ސެކަންޑްރީ މެތަމެޓިކްސް، އާމިނަތު ސުހާ މުޙައްމަދު، ރޮޒާރީ ހައުސް، ޏަވިޔަނި، ފުވައްމުލައް. ޙައްވާ މައިސާ، ރޯޒަރީ ހައުސް، ޏަވިޔަނި، ފުވައްމުލައް. ބެޗްލާ އޮފް ޓީޗިން ސެކަންޑްރީ މެތަމެޓިކްސް ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަރިވަރުގެ ނަން. ސަހިއްޔާ އަލީ، މާހައުލް، ޅަވިޔަނި، ކުރެންދޫ. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަރިވަރަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، އާމިނަތު ސުމީތާ، އާކާސް، ތާ، ކިނބުދޫ. ފާތުމަތު ޖަމީލް، ކެތި، ގާފް ދާލް، ފިޔޯރީ. ނުޒުހަތު އަފީފް، އޮއޭސިސް ވިއު، ގާފް އަލިފް، މާމެންދޫ. ބެޗްލާ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އައިޝަތު އަމާނީ ޝާފިއު، މާލިން، ލާމް ފޮނަދޫ. އައިޝަތު ދިފްލާ، އިރުމަތީގެ، ބާ، އޭދަފުށި. މަތު ރީޝަމް، ހަތިފުށީގެ، ހާ އަލިފް، ތުރާކުނު. ނައުފާ އަޙްމަދު ޝާކިލް، ދަނބުރުއްދޮށުގެ، ދާލު، ކުޑަހުވަދޫ. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިން، އައިޝަތު ހުޒައިމާ، އިރުމަތީގޭ، ށަވިޔަނި، ކަޑިތީމު. މަރިޔަމް ޝިފާޒާ، ހީރޯ، ހާ އަލިފް، ވަށަފަރު. ރައުލާ ރިޔާޒް، ރޯޝަނީ، ސީން، ފޭދޫ. ޝަހުމާ މުޙައްމަދު، ވެލަވަރު، ހާދާޅް، ކުޅުދުއްފުށި. ސުލްތާނާ އާދަމް، ރަދީފް، ތާ، ހިރިލަންދޫ. އުސްރަތް ޙަސަން، ހެލެގެލި، ސީނު، ފޭދޫ. ބެޗްލާ އޮފް ސައިކޮލޮޖީ އެންޑް ކައުންސިލިން ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ އަޙްމަދު ޢަބްދުﷲ. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ބެޗްލާ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް، ބެޗްލާ އޮފް އެކައުންޓިން އެންޑް ފައިނޭންސް އަދި ބެޗްލާ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. މި ދަސްވެނިންގެ ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ވައިސް ރެކްޓަރ ޑޮކްޓަރ ފާތިމަތު ރަޝީދްގެ އަރިހުން. ވައިސް ރެކްޓަރ ޑޮކްޓަރ ފާތިމަތު ރަޝީދް. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަރިވަރުގެ ނަން. އައިޝަތު ޝައިހާ، ނާރެސް، ރާ، އިނގުރައިދޫ. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލާ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލް ކުރި ދަރިވަރަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް، އަޙްމަދު އާދިލް، ބްލޫ ހެވަން، ހާ އަލިފް، މުރައިދޫ. އާމިނަތު ރައުފާ، ލަވް ނެސްޓް، ފާފު، ފީއަލި. ފާތުމަތު މުނީޝާ، ފިނިވާގެ، ސީނު، މަރަދޫ. ފާތުމަތު ސަމާ ޙުސެން، ރަތްވިލާގެ، ރ. ރަސްމާދޫ. ފާތުމަތު ސަމީހާ، ތޯތާގެ، މ. މުލި. ފާތުމަތު ޝިމްނާ، ތިޔަނި، ސީ. ހިތަދޫ. ފާތުމަތު ވަފާ މުޙައްމަދު، ޖަވްހަރީގެ، ޏ. ފުވައްމުލައް. ޙުސެން އަޒުމީ ޢަލީ، ލޮޒެންޓް، ޏ. ފުވައްމުލައް. މަރިޔަމް ޝަހިއްޔާ، ފޭރުމާގެ، ހ.އ. ހޯރަފުށި. މުޙައްމަދު ސާއިމް އަޙްމަދު، ރިޔާޝް، ޏ. ފުވައްމުލައް. ނަޝްވާ އަޙްމަދު ފައިސަލް، ނޫހިރި، ހ.ދ. މަކުނުދޫ. ބެޗްލަރ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ ބެޗްލަރ އޮފް ސައިންސް އިން އެކައުންޓިން އެންޑް ފައިނޭންސް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަރިވަރުންގެ ނަންތައް. އާމިނަތު ނަޒްވާ، މާބަގީޗާގެ، ޏ. ފުވައްމުލައް. ނިޔާޝާ އާދަމް، ނެކްޓަރ، ކ. ކާށިދޫ. ބެޗްލަރ އޮފް ސައިންސް އިން އެކައުންޓިން އެންޑް ފައިނޭންސް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލަރ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އާމިނަތު އަޙްމަދު، އެއިމް، ޏ. ފުވައްމުލައް. އާމިނަތު ސުހާނާ، ފަޒާ، ނ. ޅޮހި. އިބްރާހިމް ފުރުގާން، ތިލޭރުގެ، ރ. އަލިފުށި. ޒާއިރާ އަޙްމަދު، ފެހިފަރުދާގެ، ސ. ހުޅުދޫ. ޑިސްޓިންކްޝަން އެވޯޑާ އެކު ބެޗްލަރ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލް ކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗްލާ އޮފް އޮފީސް މެނޭޖްމަންޓް، އައިޝަތު އަމާނީ، ރެޑް ޕާލް ކާފް މާލެ. އައިޝަތު ގުރައިޝާ، ރިހިފަ ލާމް ގަން. އައިޝަތު ހާމިދާ، ރާޝިދާ މަންޒިލް، ތާ ކަނޑޫދޫ. އައިޝަތު މުޙައްމަދު ދީދީ، މުތީ، ޏަވިޔަނި ފުވައްމުލައް. ބެޗްލާ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، ސަނަދު ހާސިލް ކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ރެކްޓަރ ޑޮކްޓަރ ފާތިމަތު ރަޝީދު. ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސައިންސްއިން ހިންގި ބެޗްލާ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގައި ދަސްވެނިވެ ސަނަދު ހާސިލް ކުރާ އިތުރު ދަސްވެނިންގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ އެ ފެކަލްޓީގެ ޑީން ޝާފިއު އަލީ، ޝާފިއު އަލީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސައިންސްއިން ހިންގި ބެޗްލާ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްޤީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދުގެ އަރިހުން. ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު. އާއިޝަތު ޝައުފާ ޢަލީ، ނޫރީ ވިލާ، ރ. ކަނދޮޅުދޫ. އާމިނަތު ޢަބްދުﷲ، ނޫރު ވާދީ، ފ. ދަރަނބޫދޫ. އާމިނަތު ނިޔާޒާ މުއި، އދ. އޮމަދޫ. އާމިނަތު ޞަފާ، ފެހިވިލާގެ، ނ. ވެލިދޫ. އީލާފް ޒައީމް، ކޯރަލް، ގދ. ތިނަދޫ. ފާތިމަތު މާޝާ، ވިލާ، ތ. ތިމަރަފުށި. ފާތިމަތު ސަޚާ، ރޯޒް މީޑް، ނ. ހޮޅުދޫ. ފާތިމަތު އުނައިޝާ ޢަބްދުﷲ، ލުނބޯ ގަސްދޮށުގެ، އަލިފް، ރަސްދޫ. ފާތިމަތު އަނޫޝާ، ދަފްތަރު ނަންބަރު RS 13767، ކާފް، މާލެ. ފަތުޙުﷲ ނަޞީރު، ފިނިހިޔާގެ، ނޫނު، މަގޫދޫ. ޙަލީމަތު ޢަބްދުލް ލަޠީފް، މީމް އަލިފް ދިއްގާ، ކާފް، މާލެ. ޙަލީމަތު މުޙައްމަދު، ބްލޫ ރެސްޓް، ށަވިޔަނި ފީވައް. ޙައްވާ އާސިފާ، ދޮންވެލި، އަލިފް ދާލް، އޮމަދޫ. ޙުސައިން ރަޝީދު، ވެސްޓްވުޑް، ގާފް އަލިފް، ކޮލަމާފުށި. އިޙްސާން މުޙައްމަދު، މިންވަރު، ހާ ދާލް، ނައިވާދޫ. އިސްމާއިލް ނައުސާޒް، ފްރޭންކް ވިލާ، ފާފް، މަގޫދޫ. މަރިޔަމް ރިފްޤާ ނާސިރު، ނާރެސް، ކާފް، މާފުށި. މަރިޔަމް ތުރުފަތު، ރިދަލި، ގާފް ދާލް، ތިނަދޫ. ޝައިލާ އަބޫބަކުރު، ޝަރުތު، ހާ ދާލް، ކުޅުދުއްފުށި. ޝާޒިމާ އަޙްމަދު ދީދީ، ފެހިފަރުދާގެ، ސީނު، ހުޅުދޫ. ސުލާލާ އިސްމާޢީލް، ފަރެސް، ރާ، ކަނދޮޅުދޫ. ބެޗްލާ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯސް ނިންމާ ސަނަދު ޙާޞިލުކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ ޝާފިޢު ޢަލީ. މި ރަސްމިއްޔާތުގަ ދަސްވެނިވި ހުރިހާ ދަސްވެނީންނަށް ތަހުނިޔާއާއި މުބާރިކްބާދީ ހިތުގެ އެންމެ ފުންމިނުން ދަންނަވަން. ދިވެހިރާއްޖޭގެ އެހެނިހެން ރަށްތަކާ އެކަހެރިކޮށް، މާކަނޑުގެ މެދުގަ އޮންނަ ޚާއްޞަ ސިފަތަކެއް ލިބިގެންވާ ފުވައްމުލަކަކީ، އެންމެ އެވޭލާ ޒަމާނުއްސުރެ ތަޢުލީމަށް ލޯބިކުރާ، ޢިލްމު ފެތުރުމަށް މަސައްކަތްކުރާ ދަރީންތަކެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. މާލެ ފިޔަވާ އެހެން ރަށެއްގަ މައި މަރުކަޒު ގާއިމްކޮށް ހިންގާ ހަމައެކަނި ކޮލެޖް ކަމަށްވާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖް މި ސިޓީއަށް ނިސްބަތްވާ ކަމީ މިދެންނެވި ބަހުގެ އަލިގަދަ ހެއްކެއް. މިހާ ހިސާބުން މި ގެނެސްދެނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖާ ބެހޭ ގޮތުން ގެނެސްދޭ ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް. މާކަނޑުގެ ބިޔަ ރާޅުތެރޭގަ އެކަހެރިކޮށް އޮންނަ ޏަވިޔަނި އަތޮޅަކީ، ދިވެހިރާއްޖޭގަ އުފެދިފައިވާ އަތޮޅުތަކުގެ ތެރެއިން އެންމެ ރަށެއްގެ މައްޗަށް އެކުލެވިގެންވާ ހަމައެކަނި އަތޮޅު. މި އަތޮޅުގަ އޮންނަ ފުވައްމުލަކަކީ ޢިލްމުގެ މައިދާނުގަ މުއްސަނދި ތާރީޚެއް ލިބިގެންވާ ރަށެއް. ރަށުގެ އެނގެން އޮތް ތާރީޚު ހެކިދެނީ ފުވައްމުލަކަކީ ޢިލްމުވެރިން އުފެދި، އެކި ފެންވަރުގަ ޢިލްމު ފެތުރުމުގެ މަސައްކަތް ކުރަމުން ދިޔަ ރަށެއްކަން. އެދުރުގެތަކާ، މަކުތަބުތަކާ، މިސްކިތްތަކުގެ ދާލަތަކުން ވެސް ތަޢުލީމް ފެތުރުމުގެ މަސައްކަތް އައީ ކުރަމުން. ކުއްޖަކު އުފަންވެ ބަސްމޮށެން ފަށާ ހިސާބުން އެކުއްޖެއްގެ ބެލެނިވެރިން އެންމެ އިސްކަމެއް ދިނީ، އެކުއްޖަކަށް އަލިފްބާޔާ ކީރިތި ޤުރުއާން އުނގަންނައިދީ، ދީނިއްޔާތާ އަސާސީ ތަޢުލީމު އުނގަންނައިދިނުމަށް. މިއަދު މި ދެކޭ ޢިލްމީ ހޭލުންތެރިކަން ބެލެނިވެރިންގެ މެދުގަ އުފެދިގެން އައީ ވޮށުފިލާގަ އެދުރުން ހިންގާލި އިލޮށިން. އެއާއެކު އެދުރުންގެ އަރިހުން ދަރިވަރުވި ކުދިން ބޮޑެތިވެ، ހޭލުންތެރި ޖީލެއް ރަށުގަ އުފެދެން ފެށި. ވޮށުފިލާގަ ހިންގާލި އިލޮށިކޮޅު އޭގެ ފުރިހަމަ ދައުރު އަދާކުރުމަށްފަހު، އާ ޒަމާނަކާ ކުރިމަތިލީ އިންގިލާބީ ބަދަލުތަކަކާއެކު. އެދުރު ދައިތަޔާ އެދުރުބެ އަރިހުން ތަޢުލީމީ ޙަޔާތް ނިންމާލަމުން އައި ފުވައްމުލަކުގެ ދަރިންތައް ތަޢުލީމީ އާ ހަރުފަތަކާ ކުރިމަތިލާން ޖެހުނީ 1945 ވަނަ އަހަރު. އެ އަހަރަކީ ފުވައްމުލަކުގަ ފުރަތަމަ ފަހަރަށް މަދަރުސާތައް ބިނާކޮށް، ރަށުގެ ރައްޔިތުންނަށް ރަސްމީ ސިފައެއްގަ ތަޢުލީމް ފޯރުކޮށްދޭން ފެށުނު އަހަރު. އެ ދުވަސްވަރު ރާއްޖޭގެ ދެކުނުގަ ހިނގާދިޔަ ސިޔާސީ ގަޑުބަޑެއްގެ ތެރޭގަ ފުވައްމުލަކުގަ އޭރު ބިނާކޮށްފައިވާ މަދަރުސާތަކަށް ވެސް ގެއްލުންތަކެއް ދީ، ދުވަސްކޮޅަކަށް ކިޔެވުން މެދުކަނޑާލަން ޖެހުނު. ނަމަވެސް، އޭރު ރަށުގެ ހިންގުންތެރިން ޙިކްމަތު ޢަމަލީ އިސްކުރައްވާ، ފުވައްމުލަކު އަތޮޅުގޭ ގޯތިތެރޭގަ ހުރި ކުރުދުމާގޭގަ ކިޔަވައިދިނުމުގެ މަސައްކަތް އަލުން ފެށި. ނަމަވެސް، ކުރުދުމާގޭގެ ޖާގައިގެ ދަތިކަން ބޮޑުވާން ފެށުމުން، އަތޮޅުގޭ ގޯތިތެރޭގަ ތިރި ފާރުބުރިއެއް ރާނާ، އޭގެ މަތިން މެއްލަ ޖަހާ ފަނުން ހިޔާކޮށް މަދަރުސާއެއް ގޮތަށް ހިންގަން ފެށި. އެ މަދަރުސާގެ ނާޒިރެއްގެ ގޮތުންނާ މުދައްރިސެއްގެ ގޮތުން މަސައްކަތް ކުރެއްވުމަށް ވަޑައިގެންނެވީ ދާރުލް އިޤާމާގެ ފަޚުރުވެރި ދަރިވަރު ފުވައްމުލަކު މާލެގަން ހުވަނދަގޭ އަޙްމަދު ވަޙީދު. މިއީ ފުވައްމުލަކުގެ ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވޭ ޢިލްމީ ދައުރަކަށްވި. އަޙްމަދު ވަޙީދު ވެގެންދިޔައީ ފުވައްމުލައް މިއަދު މިދެކޭ ޒަމާނީ ތަޢުލީމް ފުވައްމުލަކަށް ތަޢާރަފްކޮށްދެއްވި ބާނީ ކަމަށް. 13 ހާހަށްވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުން އަންނަ ފުވައްމުލަކުގަ ސާނަވީ ތަޢުލީމާ މަތީ ސާނަވީ ތަޢުލީމު ނިންމާ ކުދިންގެ އަދަދު ވޭތުވެދިޔަ މުއްދަތުގަ އައީ އިތުރުވަމުން. ވަޒީފާގެ ބާޒާރަށް ނުކުންނާނެ އާބާދީ ވެސް އައީ އިތުރުވަމުން. ނަމަވެސް، ފުވައްމުލަކުގެ ފަސްގަނޑުގަ މަތީ ތަޢުލީމުގެ ފުރުޞަތު ނެތުމުން، ތަނަވަސް ޢާއިލާތަކުގެ ދަރީންނަށް މެނުވީ މަތީ ތަޢުލީމު ހޯދުމަކީ ބޮޑު ގޮންޖެހުމަކަށްވި. ފުވައްމުލަކުގެ ޢާއިލާތަކަށް ކުރިމަތިލާން ޖެހުނު މި ހިތްދަތި ޙާލަތު ނިމުމަކަށް ގެނެވުމުގެ ވިސްނުން ނެރުއްވާ، ރަށުގަ ތިބެގެން މަތީ ތަޢުލީމު ޙާޞިލުކުރުމުގެ ފުރުޞަތު ފަހިކޮށްދެއްވީ، ފުވައްމުލަކުގަ ޒަމާނީ ތަޢުލީމުގެ ފެށުން ކަމުގައިވާ ފުވައްމުލަކު އަތޮޅު މަދަރުސާގެ ނާޒިރު، ފުވައްމުލަކު މާލެގަން ހުވަނދަގޭ އަޙްމަދު ވަޙީދުގެ ހުރި ހަމައެކަނި ދަރިކަލުން، ފުވައްމުލަކު މިސްކިތްމަގު ކެނެރީގެ މުޙައްމަދު ވަޙީދު. ޒިކުރާ އިންސްޓިޓިއުޓްގެ ނަމުގަ 2014 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 24 ވަނަ ދުވަހު ތަޢުލީމް ދޭ މަރުކަޒެއް ރަޖިސްޓްރީ ކުރެއްވި. ފުވައްމުލަކުގެ ތަޢުލީމަށް ޚިދްމަތްކުރެއްވުމަށް 2014 ވަނަ އަހަރު ޒިކުރާ އިންސްޓިޓިއުޓް ހުޅުވުމުގެ ކުރިން ވެސް މުޙައްމަދު ވަޙީދު ވަނީ ތަޢުލީމަށް ޚިދްމަތްކުރައްވަން ފައްޓަވާފަ. އެގޮތުން މުޙައްމަދު ވަޙީދުގެ މަސްއޫލުވެރިކަމުގަ 1982 ވަނަ އަހަރު ޖިހާދީ ކިލާސްގެ ނަމުގަ ރަޖިސްޓްރީކޮށްގެން ފުވައްމުލަކު މާދަޑު ސަމާގަ ކިޔަވައިދޭން ފެއްޓެވި. ފަހުން އެ ކިލާސް މަދްރަސަތުލް ޖިހާދުގެ ނަމުގަ ހިންގަވަން ފެއްޓެވި. 1995 ވަނަ އަހަރު މަދްރަސަތުލް ޖިހާދު އާ ޢިމާރާތަކަށް ބަދަލު ކުރެވުނު. އެ ޢިމާރާތުގަ މި މަދަރުސާ ހިންގަމުން ދަނިކޮށް، މުޙައްމަދު ވަޙީދުގެ ބައްޕާފުޅުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން ޒިކުރާ ސްކޫލްގެ ނަމަށް މަދަރުސާގެ ނަން ބަދަލު ކުރެއްވި. މިއަދުވެސް އެ ސްކޫލް ހިނގަމުން ދިޔުމަކީ މުޙައްމަދު ވަޙީދުގެ ހިތުގަ ފުވައްމުލަކުގެ ތަޢުލީމަށްޓަކާ ޖަހަމުން އަންނަ ވިންދުގެ އަޑުކަން ޔަގީން. ކުރިލާ ހެދެން ފެށި ޒިކުރާ ސްކޫލްގެ ތަޢުލީމީ ބަގީޗާ ފުވައްމުލަކުގެ ރައްޔިތުންނަށް އުފާވެރިކަމާ އުއްމީދު ގެނުވައިދޭ ތަނަކަށް ވެގެންދިޔައީ، ޒިކުރާ އިންސްޓިޓިއުޓުން ފުވައްމުލަކުގެ ދަރިން ރަށުގަ ތިބެގެން ތަފާތު ދާއިރާތަކުން މަތީ ތަޢުލީމް ޙާޞިލުކުރުމުގެ ފުރުޞަތު ފަހިކޮށްދޭން ފެށުމުން. 2015 ވަނަ އަހަރު މި އިންސްޓިޓިއުޓުގަ ފުރަތަމަ ފަހަރަށް ކިޔަވައިދޭން ފެށުނު. އެންމެ ފުރަތަމަ ކިޔަވައިދޭން ފެށީ ސެޓްފިކެޓް ލެވެލް 3ގެ އެއް ކޯހާ އަދި 4ގެ ދެ ކޯހެއް. ޖުމްލަ 46 ދަރިވަރުންނާއެކު ފެށި ތަޢުލީމީ ދަތުރު ހަރު ދުވެލީގަ ކުރިއަށް ދިޔުމުގެ ނަތީޖާއަކީ، ޒިކުރާ އިންސްޓިޓިއުޓް 2017 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 7 ވަނަ ދުވަހު ކޮލެޖެއްގެ ދަރަޖައަށް ބަދަލުވުން. އެއާއެކު ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖް ދިވެހިރާއްޖޭގެ ތާރީޚުގެ ތެރޭ ވަދެގެން އައީ، މާލެ ފިޔަވާ އަތޮޅުތެރޭގަ މައި މަރުކަޒު ޤާއިމްކޮށްގެން ހިންގަން ފެށުނު އެންމެ ފުރަތަމަ ކޮލެޖުގެ ލަގަބާއެކު. މިއަދު ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖަކީ ހަމައެކަނި ފުވައްމުލަކުގެ ދަރިން ތަޢުލީމް ޙާޞިލްކުރާ ޢިލްމީ ހިޔާވައްސެއް ނޫން. މި ކޮލެޖަކީ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިބި އެތައް ދިވެހި ދަރީންނަށް ތަޢުލީމް ފޯރުކޮށްދޭ ފުވައްމުލައް ފަޚުރުވެރިވާ ބިނާއެއް. ދިވެހިރާއްޖޭގަ މަތީ ތަޢުލީމް ފޯރުކޮށްދޭ އެންމެ ރަނގަޅު މުއައްސަސާއެއް ވުމަށްޓަކާ، ބައިނަލްއަޤްވާމީ މިންގަނޑުތަކާ އެއްފެންވަރުގެ އުފެއްދުންތެރި ވަށާޖެހޭ ފުރިހަމަ ތަޢުލީމެއް ފޯރުކޮށްދިނުމަކީ މި ކޮލެޖުގެ ތަޞައްވުރު. އަދި މި ތަޞައްވުރު ޙާޞިލްކުރުމަށްޓަކާ މައިގަނޑު ދެ މުހިއްމަތެއް ކަނޑައަޅާ، އެ މަގަށް ވާޞިލްވުމަށް ކުރު އަދި ދިގު ރާސްތާ އިސްތިރާޖުތަކެއް އެކަށައެޅި، އެއާ އެއްގޮތަށް ތަރުތީބު މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. ކޮލެޖުގެ ޚިދްމަތް އިތުރަށް ފުޅާކުރުމުގެ ގޮތުން ފުވައްމުލަކުން ބޭރުގަ ޤާއިމްކުރެވުނު ކޮލެޖުގެ ފުރަތަމަ ކެމްޕަސް އައްޑޫ ސިޓީ ފޭދޫގަ 2018 ވަނަ އަހަރުގެ ފެބްރުއަރީ 1 ވަނަ ދުވަހު އިފްތިތާޙު ކުރެވުނު. އަދި 2021 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ 20 ވަނަ ދުވަހު ކޮލެޖުގެ ދެވަނަ ކެމްޕަސް މާލޭގަ ޤާއިމްކޮށް، މާލޭގަ ދިރިއުޅޭ އެތައް ބަޔަކަށް ކޮލެޖުން ކިޔެވުމުގެ މަގު ފަހިކޮށްދެވުނު. މީގެ އިތުރުން މި ކޮލެޖުގެ ތިންވަނަ ކެމްޕަސް އައްޑޫ ސިޓީ ހިތަދޫގަ 2022 ވަނަ އަހަރު ވަނީ ހުޅުވާފަ. ނަމަވެސް، ކޮވިޑްގެ ޢާލަމީ ވަބާގަ ދިމާވި ދަތި ޙާލުގެ ސަބަބުން އައްޑޫ ސިޓީގެ ދެ ކެމްޕަސް ބަންދު ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، ފުވައްމުލަކާ މާލޭގެ ކެމްޕަހުގަ މެދުކެނޑުމެއް ނެތި މިހާރުވެސް ކާމިޔާބުކަމާއެކު އަންނަނީ ކިޔަވައިދެމުން. ކޮލެޖުން ފޯރުކޮށްދޭ ތަޢުލީމަކީ އިތުބާރު ހިފޭ ފެންވަރު ރަނގަޅު ތަޢުލީމަކަށް ހެދުމަށްޓަކާ، ކޮލެޖުގެ ދާރިސުންނާ ކޮލެޖުގެ ހިންގުންތެރިންނަކީ ޤާބިލް ހުނަރުވެރި ތަޢުލީމީ ބަޔަކަށް ހެދުމަށްޓަކާ، ކޮލެޖުން އަންނަނީ ވަރަށް ބޮޑު އިސްކަމެއް ދެމުން. އެގޮތުން މިއަދު ކޮލެޖުގަ ކިޔަވައިދެއްވާ ދާރިސުންގެ ތެރޭގަ ޕީއެޗްޑީއާ ހަމަޔަށް ތަޢުލީމް ޙާޞިލް ކުރައްވާފައިވާ ދާރިސުން ތިއްބެވިކަން ފާހަގަކުރަން. ތަފާތު އެކި ދާއިރާތަކުން ގިނަ ކޯސްތަކެއް ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ހިންގުމަށްޓަކާ ކޮލެޖުގަ ފަސް ފެކަލްޓީއަކާ އެއް ސެންޓަރު ވަނީ އުފައްދާފަ. އެއީ ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސްޓަޑީޒް، ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަން، ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް، ފެކަލްޓީ އޮފް ސައިންސް އެންޑް ހިއުމެނިޓީޒް، ފެކަލްޓީ އޮފް ފައުންޑޭޝަން ސްޓަޑީޒް އަދި ސެންޓަރ ފޯ ޤުރުއާނިކް ސްޓަޑީޒް. މި ފެކަލްޓީތަކާ ސެންޓަރުތަކުގަ ރާއްޖެއަށް ބޭނުންވާ މުހިއްމު އެކި ދާއިރާތަކުން 100އަށްވުރެ ގިނަ ކޯސް ފަރުމާކުރެވި، ދަރިވަރުންނަށް މި ކޯސްތަކުގަ ކިޔެވުމުގެ ފުރުޞަތު ފަހިކޮށްދީފަވޭ. މީގެ ތެރޭގަ ބިޒްނަސް މެނޭޖްމަންޓް، އޮފީސް މެނޭޖްމަންޓް، ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން، އެކައުންޓިން އެންޑް ފައިނޭންސް، ބޭންކިން، ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، ޓޫރިޒަމް އެންޑް ހޮސްޕިޓާލިޓީ، ޖަރނަލިޒަމް އެންޑް މީޑިއާ، ކޮމްޕިއުޓަރ ސައިންސް، ސައިކޮލޮޖީއާ ކައުންސެލިން، ނަރސިން، ފާމަސީ، ޤުރުއާނާ ޢަރަބި، ޝަރީޢާ އެންޑް ލޯ، ކްރިމިނޮލޮޖީ، ޓީޗިން އަދި އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް ފަދަ ދާއިރާތަކުގެ ކޯސްތައް ހިމެނޭ. ކޯސްތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް އޮންލައިން ލައިބްރަރީގެ ޚިދްމަތާ، ދަރިވަރުންގެ މެދުގަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ސްޓޫޑެންޓް އެސޯސިއޭޝަނެއް ރަޖިސްޓްރީކޮށް، ރިސާޗް ދާއިރާ ތަރައްޤީ ކުރުމަށްޓަކާ ރިސާޗް ފަންޑެއް ޤާއިމްކޮށް، ދިރާސީ ކަރުދާސް ހުށަހެޅުމުގެ ފުރުޞަތުތައް ދަނީ ފަހިކޮށްދެމުން. މި މަސައްކަތުގެ ތެރެއިން ފުރުޞަތު ތަނަވަސްކޮށްދިނުމުގެ ގޮތުން، މިއަހަރުގެ ޖެނުއަރީ މަހުގެ 28ން 29އަށް މި ކޮލެޖުން އިންތިޒާމްކޮށްގެން ފުވައްމުލަކުގަ ބޭއްވުނު އިންޓަރނޭޝަނަލް ކޮންފަރެންސް އޮން ޓެކްނޮލޮޖީ، ހިއުމެނިޓީޒް އެންޑް މެނޭޖްމަންޓް ކޮންފަރެންސް ފާހަގަކޮށްލަން. މީގެ އިތުރުން މި ކޮލެޖުގެ ދަރިވަރުންނަށް އިތުރު ފުރުޞަތުތައް ހޯދައިދިނުމަށާ، ކޮލެޖަކީ އިތުބާރު ލިބިގެންވާ ތަނަކަށް ހެދުމުގެ މަޤްޞަދުގަ، ބައިނަލްއަޤްވާމީ ކޮލެޖްތަކާ ޔުނިވަރސިޓީތަކާއެކު ފަހުމްނާމާތައް ހަދާ، އެފަރާތްތަކާ ގުޅިގެން އަންނަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މެލޭޝިޔާގެ ޔުނިވަރސިޓީ ޓެކްނޮލޮޖީ މާރާ، ޔޫއައިޓީއެމްއާ، މެލޭޝިޔާގެ ޓޭލާސް ޔުނިވަރސިޓީއާ، ތައިލެންޑްގެ ރަންގްސިޓް ޔުނިވަރސިޓީއާއެކު ހަދާފައިވާ ފަހުމްނާމާތައް ފާހަގަކޮށްލަން. މި ފަހުމްނާމާގެ ސަބަބުން ރިސާޗް ދާއިރާއިންނާ ދަރިވަރުންގެ ހުނަރާ ކިޔެވުމުގެ ތަޖުރިބާ ބަދަލުކުރުމާ އުނގެނުމުގެ ފެންވަރު މަތިކުރުމުގެ ފުރުޞަތު ފަހިވެގެންދާނެ. މީގެ އިތުރުން އޭޝިއާ ޕެސިފިކް ކޮލިޓީ ނެޓްވޯކް، އޭޕީކިއުއެންގެ މެމްބަރުކަން މިއަހަރު މި ކޮލެޖަށް ލިބިގެން ދިޔުމަކީ، ކޮލެޖުން ފޯރުކޮށްދޭ ތަޢުލީމާ ކޮލެޖުގެ ހިންގުމުގެ ނިޒާމް ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ބަލައިގަންނަ ކަމުގެ އަލިގަދަ ހެއްކެއް. މީގެ އިތުރުން ފުވައްމުލަކުގެ ތަރައްޤީއަށް އެހީވުމަށް ސެންޓަރ ފޯ ފުވައްމުލައް ސްޓަޑީޒްގެ ނަމުގަ ވަކި ސެންޓަރެއް އަންނަނީ ހިންގަމުން. މިއީ ފުވައްމުލަކުގެ ރައްޔިތުންގެ މެދުގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކޮށްދީ، އިޖްތިމާޢީ ރޮނގުންނާ އިޤްތިޞާދީ ރޮނގުން ރަށަށް ކުރިއެރުން ގެނެސްދިނުމަށް ބޭނުންވާ ދިރާސާތައް ފުޅާ ދާއިރާއެއްގަ ހަދާ، ފުވައްމުލައް ސިޓީ ކައުންސިލާ ގުޅިގެން މަސައްކަތް ކުރަމުން އަންނަ ސެންޓަރެއް. ފާއިތުވި 10 އަހަރު ދުވަހުގެ ތެރޭގަ ތަފާތު އެކި ދާއިރާތަކުން 4848 ދަރިވަރުން މި ކޮލެޖުން ދަސްވެނިވެފައިވާކަން ފާހަގަކުރަނީ ފަޚުރުވެރިކަމާއެކު. އުއްމީދަކީ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖް މަރުކާޔަކަށްވެ، ރައްޔިތުން އިތުބާރުކުރާ ޢިލްމީ ފަނާރަކަށްވުން. އަދި މި ކޮލެޖުގެ ސަބަބުން ފުވައްމުލައް ޢިލްމީ ހަބަކަށްވެ، ފުވައްމުލަކަށާ މުޅި ރާއްޖެއަށް ކުރިއެރުން ލިބިގެން ދިޔުން. ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުގެ ބާނީ އަދި މަސްއޫލުވެރިޔާ، ޏަވިޔަނި ފުވައްމުލަކު މިސްކިތްމަގު ކެނެރީގެ މުޙައްމަދު ވަޙީދު ދެކެވަޑައިގަންނަވަން ބޭނުންވެވަޑައިގެންނެވި ހުނަރުވެރި ޢިލްމީ ތަޢުލީމީ ޖީލު ފުވައްމުލަކާ އަދި މުޅި ރާއްޖެއިން ފެނިގެން ދިޔުން. ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުގެ ޢިލްމީ ދަންމަރުން މުޅި ރާއްޖެ ހުޅުދާންވެފައިވާ ޒަމާނެއް ދައްކަވާށި. އަދި ކޮލެޖުގެ އިސްވާރުންގެ މަސައްކަތުގަ ބަރަކާތްލައްވާ، ކޮލެޖަށް މަތީ އަރުތަތައް މިންވަރު ކުރައްވާށި. އާމީން. ޝުކުރިއްޔާ. މިރޭ ކުރިއަށް މިދާ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތަކީ، ތިޔަ އެންމެހާ ދަސްވެނިން ކުރަމުން އައި ދިގު އިންތިޒާރެއްގެ ފޮނި ނިމުން. މި ފޮނި އިހުސާސްތަކާއެކު އިތުރު ހިތްހަމަޖެހުމެއް ހާސިލްކުރާނެ ދަސްވެނީންތަކެއް މި މާލަމުގަ އެބަތިބި. އެއީ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ހިންގުނު ތަފާތު ކޯސްތަކުން މަތީ އަރުތައް ހާސިލްކޮށް އެވޯޑް ހާސިލްކުރާ ދަސްވެނީން. އެވޯޑް ހާސިލްކުރާ ދަސްވެނީގެ ނަންތައް އިޢުލާންކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޑިރެކްޓަރ ޖެނެރަލް ޔުމްނާ ފާއިޒްގެ އަރިހުން. ޔުމްނާ ފާއިޒް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ބެޗްލާ ޑިގްރީ ކޯސްތަކުން ދަސްވެނިވި ދަސްވެނީންނަށް މިރޭ ސަނަދު ދެވިގެން ދިޔައިރު، އޭގެ ތެރެއިން ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒާއެކު ސަނަދު ލިބޭ ދަސްވެނީންގެ ނަންތައް ފާހަގަކުރެވިގެން ދިޔަ. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒަކީ ބެޗްލާ ޑިގްރީން ފެށިގެން މަތީ ލެވެލްތަކުގެ ކޯސްތަކުން އެއްވެސް މާއްދާއަކުން ފެއިލް ނުވެ، ގްރޭޑް ޕޮއިންޓް އެވްރެޖް 3.0 ނުވަތަ އެއަށްވުރެ މަތިން ހާސިލްކުރާ ދަރިވަރުންނަށް ދެވޭ އެވޯޑެއް. 2024 ވަނަ އަހަރުގެ ޖުލައި މަހުން ފެށިގެން، 2025 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް ހިންގުނު ކޯސްތަކުން ދަސްވެނިވި ދަރިވަރުންގެ ތެރެއިން މި އެވޯޑް ލިބޭ ދަރިވަރުންގެ ނަންތައް ދަސްވެނިވުމުގެ އަތްމަތީ ފޮތުގަ ބަޔާންކުރެވިފައިވާނެ. މި ހުރިހާ ދަސްވެނީންނަށް ތަހުނިޔާއާ މުބާރިކްބާދީ ދަންނަވަން. މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ލިބުނު ދަސްވެނީންގެ ތެރެއިން އެންމެ މަތީ ގްރޭޑް ޕޮއިންޓް އެވްރެޖް ލިބުމާއެކު، ބެޗްލާ ޑިގްރީ ކޯސްތަކުން އެއްވަނަ ހޯދާ، ޗެއާމަންސް އެވޯޑް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. މި އެވޯޑްގަ ހިމެނެނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ މެޑަލާއި ސެޓްފިކެޓް، އަދި މީގެ އިތުރުން މި އެވޯޑް ލިބޭ ދަސްވެނީންނަށް ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ފަރާތުން ހުށަހަޅާ ހަނދާނީ ފިލަޔާ، ކޯސްތަކުން އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ދޭ ސްކޮލަރޝިޕް ލިބިގެންދާނެ. މި ސްކޮލަރޝިޕްގެ ދަށުން މި ކޮލެޖްގެ ހިންގާ މާސްޓަރ ލެވެލްގެ ކޯސްތަކުގެ ތެރެއިން އެ ދަރިވަރަކު އިޚްތިޔާރު ކުރާ ކޯހެއް ފުރިހަމަ ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މި އެވޯޑް ހަވާލުކޮށްދެއްވުން އެދި، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ވައިސް ޗެއާމަން ޝައްފާން ވަހީދްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ވައިސް ޗެއާމަން ޝައްފާން ވަހީދް. ބެޗްލާ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް ކޯހުން އެއްވަނަ، އައިޝަތު ޝައިހާ ނާރެސް، ރ. އިނގުރައިދޫ. ބެޗްލަރ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކޯހުން އެއްވަނަ، ސަޚިއްޔާ ޢަލީ، މާހައުލް، ޅ. ކުރެންދޫ. ބެޗްލަރ އޮފް އޮފީސް މެނޭޖްމަންޓް ކޯހުން އެއްވަނަ، އިބްރާހިމް ފުރުޤާން، ތިލޭރުގެ، ރ. އަލިފުށި. ބެޗްލަރ އޮފް ސައިންސް އިން ސައިކޮލޮޖީ އެންޑް ކައުންސެލިން ކޯހުން އެއްވަނަ، އައިޝަތު އަމާނީ ޝާފިޢު، މާލިން، ލ. ފޮނަދޫ. ބެޗްލަރ އޮފް ޕްރައިމަރީ ޓީޗިން ކޯހުން އެއްވަނަ، އާމާލް އަޙްމަދު ޔަގީން، ކ. ކާށިދޫ. ބެޗްލަރ އޮފް ޓީޗިން އަރަބިކް ލެންގުއޭޖް ކޯހުން އެއްވަނަ، އައިޝަތު ޝަހުލާ މ. އުތުރުތިލަ، މާލެ. ބެޗްލާ އޮފް ޓީޗިން ޤުރުއާން ކޯހުން އެއްވަނަ، ފާތިމަތު ޒަމްއަތު، ރަމްޒު ޅަވިޔަނި ނައިފަރު. ބެޗްލާ އޮފް ޓީޗިން ސެކަންޑްރީ މެތަމެޓިކްސް ކޯހުން އެއްވަނަ، ޝިފްނާ ޢަބްދުﷲ، ފޮއްގަސްގޭ، ޏަވިޔަނި ފުވައްމުލައް. ޝުކުރިއްޔާ ވައިސް ޗެއާމަން. ޗެއާމަންސް އެވޯޑް ހާސިލްކުރި ހުރިހާ ދަސްވެނީންނަށް ތަހްނިޔާ ދަންނަވަން. އަޅުގަނޑު ދެން އިޢުލާން ކުރާނީ މަދަރުސާގެ ސަޢީދު ހަނދާނީ އެވޯޑް ލިބޭ ދަރިވަރުގެ ނަން. މަދަރުސާގެ ސަޢީދު ހަނދާނީ އެވޯޑަކީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ހިންގުނު ޑިގްރީ ކޯސްތަކުން އެއްވަނަ ހޯދި ދަސްވެނިންގެ ތެރެއިން އެންމެ މަތީ ގްރޭޑް ޕޮއިންޓް އެވްރެޖް ހޯދާ ދަރިވަރަކަށް ދެވޭ އެވޯޑެއް. މި އެވޯޑްގަ ހިމެނެނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ދޭ ހަނދާނީ ފިލަޔާ، ފައިސާގެ އިނާމާ ސެޓްފިކެޓް، އަދި މީގެ އިތުރުން މި އެވޯޑް ލިބޭ ދަރިވަރަކަށް ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ފަރާތުން ހުށަހަޅާ ހަނދާނީ ފިލާވެސް ލިބިގެންދާނެ. މި އެވޯޑް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދުގެ އަރިހުން. ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު. ބެޗްލަރ ޑިގްރީ ކޯސްތަކުން އެންމެ މަތީ ގްރޭޑް އެވްރެޖް ޕޮއިންޓް ހޯދާ، މަދަރުސާގެ ސަޢީދު ހަނދާނީ އެވޯޑް މިފަހަރު ހާސިލްކުރާ ދަރިވަރަކީ، ބެޗްލަރ އޮފް ޓީޗިން ޤުރުއާން ކޯހުން އެއްވަނަ ހޯދި ދަރިވަރު، ފާތިމަތު ޒަމްއަތު، ރަމްޒު ޅަވިޔަނި ނައިފަރު. މަދަރުސާގެ ސައީދު ހަނދާނީ އެވޯޑް ހާސިލް ކުރި ދަރިވަރަށް ތަހްނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. ޝުކުރިއްޔާ ޔުމްނާ ފާއިޒް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ހާޒިރީންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވައިދެއްވުން އެދި، ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު. بسم الله الرحمن الرحيم. އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ ފޮނުއްވި މާތް ނަބިއްޔާ އަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ޢިއްޒަތްތެރި ޗެއާމަން މުޙައްމަދު ވަޙީދު، ރެކްޓަރ އަޙްމަދު ނަފީސް، ވައިސް ރެކްޓަރުން ޑޮކްޓަރ ފާތިމަތު ރަޝީދާ ޙުސެން ސަޢީދު، އެމްކިއުއޭގެ ސީއީއޯ މަރިޔަމް ފިޒާނާ ރަޝީދު، ފުވައްމުލަކުގެ ދާއިރާތަކަށް ނިސްބަތްވާ ރައްޔިތުންގެ މަޖިލިސްގެ ޢިއްޒަތްތެރި މެމްބަރުން، ފުވައްމުލަކު ސިޓީ ކައުންސިލްގެ މޭޔަރ އިސްމާޢީލް ރަފީޤް، މުއައްސަސާތަކުގެ ވެރިން، މި ޙަފްލާ އެބަޔަކަށް ޚާއްޞަވެގެންވާ ޝަރަފްވެރި ދަސްވެނިންނާ ދަސްވެނިންގެ ބެލެނިވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުގެ ވާޖިބެއް ކަމުގަ ދެކެނީ، ފުވައްމުލަކަށް އައިސް ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ދަސްވެނިވުމުގެ ޖަލްސާގަ ބައިވެރިވުމުގެ ފުރުޞަތު ދެއްވީތީ، ކޮލެޖްގެ އިސްވެރިންނަށާ އެންމެހާ ހިންގުންތެރިންނަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދެންނެވުން. ކޮލެޖްގެ އިސްވެރިންނަށާ، މާފުކުރައްވާ، ރާއްޖޭގަ އެއްރަށަކަށް އަތޮޅެއް ނިސްބަތްވާ ހަމައެކަނި ރަށް، ގިނަގުނަ ޤުދްރަތީ މުއްސަނދިކަމެއްވެސް ލިބިގެންވާ ރަށެއް ފުވައްމުލަކީ. މީގެ ކުރިން އެކި ފަހަރު މަތިން އާދެވިފަ ވީނަމަވެސް، ކޮންމެ ފަހަރަކުވެސް ފުވައްމުލަކަށް އައުމަކީ އަޅުގަނޑަށް އަބަދުވެސް އިންތިޒާރު ކުރާ، އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެހެންވީމަ، މި ޖަލްސާ އިންތިޒާމް ކުރެއްވި ފަރާތުން އަޅުގަނޑަށް ދެއްވި ދަޢުވަތު ވަރަށް ޝުކުރުވެރިކަމާއެކީ ބަލައިގަނެ، އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ޢިއްޒަތްތެރި ޖަލީސުން، އަޅުގަނޑު ދެން އަވަސްވެގަންނާނީ މިރޭގެ މި ކުލަގަދަ ޙަފްލާގަ ދަސްވެނިވި އެންމެހާ ދަސްވެނިންނަށް ތަހްނިޔާއާ މުބާރަކްބާދީ ރައްދުކުރަން. އަދި ވަކިން ޚާއްޞަކޮށް، މަތީ ވަނަތަކާއެކު އިނާމު ލިބުނު ދަސްވެނިންނަށް ހިތުގެ އެންމެ ފުންމިނުން ތަޢުރީފާ ސާބަސް ރައްދުކުރަން. ތިޔަ ދަސްވެނިން ކިޔެވުމުގަ ތިޔަ ތަޖްރިބާކުރި ދަތުރުގެ ފޮނި ނަތީޖާ ލިބިގެން ދާއިރު، ތިޔަ ނިންމާލީ ވަރަށް ގިނަ އިޙްސާސްތަކާ ކެކުޅުންތައް ކަނޑަތުކުރަން ޖެހުނު ދަތުރެއްކަން ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ. ތިޔަ ދަސްވެނިން ކުރި ދިގު ދަތުރުގެ ތަޖްރިބާ ވެގެން ދާނީ ކުރިމަގުގަ ބޭނުންތެރި އަގުހުރި ފިލާވަޅަކަށް. މި ފުރުޞަތުގަ ތިޔަ ލޮބުވެތި ދަސްވެރިންނަށް ބުނެލަން އޮތް ވާހަކަޔަކީ، މިރޭ މި ފާހަގަކުރެވެނީ އެތައް އަހަރެއްގެ ބުރަ މަސައްކަތާ، ޤުރުބާނީއާ، ކެތްތެރިކަމާ، ޢަޒުމުގެ ފޮނި ނަތީޖާއެއް. ތަޢުލީމު އުނގެނުމަށް ތިޔަ ކުރި ދަތުރުގަ ތިޔާގެ ތެރެއިން ކޮންމެ ދަސްވެންޏަކަށްވެސް އެކިކަހަލަ ގޮންޖެހުންތައް ދިމާވެފަ ހުންނާނެ. ބައެއްފަހަރު ކެތްތެރިކަން ކޮޅުންލާ ފަދަ ކަންތައްވެސް ދިމާވެފަ ހުރެދާނެ. އިމްތިޙާނަށް ތައްޔާރުވުމަށް ފިލާވަޅުތައް މުޠާލިޢާ ކުރުމަށް ބައެއް ރޭރޭ ހޭލާ ހުންނަން ޖެހުމާ، އާއިލީ ޒިންމާތަކާ ވަޒީފާގެ މަސްއޫލިއްޔަތުތަކުން ކިޔެވުމަށް އެޅުނު ހުރަސްތަކާ ކުރިއަށް އޮތް ރާސްތާއާ މެދު ޔަގީންކަން ކުޑަވުން ފަދަ ކަންކަން ދިމާވެފަ ހުންނާނެ. މިކަންކަމަކީ ހަނދާން ނައްތާލަން ޖެހޭ ހިތްދަތި އުނދަގޫ ވޭންވި ތަޖްރިބާތަކެއް ކަމަށް ނުދެކޭތި. އެ ތަޖްރިބާތަކަކީ ތިޔަ ދަސްވެނިންގެ ވިލުންތެރިކަމާ، އަޒުމާ، ހިތްވަރާ، ޝަޚްޞިއްޔަތު ބިނާކޮށްދިން ތަޖްރިބާތަކަކަށް ނޫނީ ނުވާނެ. އިއްޒަތްތެރި ހާޒިރީން، ފުވައްމުލަކަށް ލިބިފައި ވަނީ ހަމައެކަނި ޤުދްރަތީ މުއްސަނދިކަމެއް ނޫން. ޒަމާނުއްސުރެ ތަޢުލީމީ މައިދާނުގައިވެސް މިއީ މުއްސަނދި ޝަރަފްވެރި ރަށެއްކަން ތިބޭފުޅުންނަށް ކުރިން ފެނިވަޑައިގެން ވީޑިއޯއިން ވެސް ވަރަށް ރަނގަޅަށް ފާހަގަވެގެން ދާނެ. އެދުރުގެތަކާ، މިސްކިތްތަކާ، ދާލަތަކުން ވެސް ދަރިވަރުންނަށް ތަޢުލީމް ފެތުރުމުގެ މަސައްކަތް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރެވެމުން ދިޔަ ރަށެއް. ވަކިން ޚާއްޞަކޮށް، ފުވައްމުލަކު މާލިގަން ހުވަދެގޭ އަޙްމަދު ވަޙީދު، އާދެ، ފުވައްމުލައް މިއަދު ދެކޭ ޒަމާނީ ތަޢުލީމްގެ ބާނީ، 1980 ވަނަ އަހަރު އަތޮޅު މަދަރުސާ އުފެދި، 982 ވަނަ އަހަރު ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު ވުޖޫދުވެ، އިތުރު މަދަރުސާތައް ހުޅުވި، ފުވައްމުލަކަށް ޒަމާނުއްސުރެ ލިބިފައިވާ ތަޢުލީމް ދިނުމުގެ މަތީ ދަރަޖަ އިއާދަވެގެން ދިޔަ ކުޑަ މެދުކެނޑުމަކަށް ފަހު، 13,000އަށްވުރެ ގިނަ އާބާދީއަށް ނިސްބަތްވާ ފުވައްމުލަކުގަ ސާނަވީ ތަޢުލީމު ޙާޞިލް ކުރަން ބޭނުންވާ ދަރިވަރުންނަށް ފުރުޞަތެއް ހޯދައިދިނުމުގެ ގޮތުން، ރަށުގަ މަތީ ތަޢުލީމް ދޭ މަރުކަޒެއް 2014 ވަނަ އަހަރު ވުޖޫދުވެގެން ދިޔަ ވާހަކަ ތިބޭފުޅުންނަށް ވީޑިއޯއިން އަޑުއައްސަވާފަ އޮންނާނެ. އިއްތިފާޤުން އެކަމުގަ އިސްވެ ހުންނެވީ ފުވައްމުލަކު އަތޮޅު މަދަރުސާގެ ނާޒިރުގެ ދަރިކަލުން ފުވައްމުލަކު މިސްކިތް މަގު ކެނެރީގޭ މިއިންނެވި މުޙައްމަދު ވަޙީދު. އަދި އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރަން ބޭނުންވޭ، މުޙައްމަދު ވަޙީދުގެ ދަރިކަލުން ޝައްފާން ވަޙީދު ވެސް ހަމަ އެމަގުން ހިންގަވާ ތަން އަޅުގަނޑަށް މިއަދު ފެނިގެން ދާތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އަދި ވަރަށް ބޮޑަށް ޝައްފާނަށް ވެސް ޝުކުރު ދަންނަވާ، ތަހުނިޔާ ދަންނަވަން. އިއްޒަތްތެރި ރައީސު، ޖުމްލަ 46 ދަރިވަރުންނާއެކު 2015 ވަނަ އަހަރު ފެށިގެން ދިޔަ ޒިކްރާ އިންސްޓިޓިއުޓްގަ ކިޔަވައިދޭން ފެށި ދަތުރު ރިކޯޑު މުއްދަތެއްގެ ތެރޭގަ، އާދެ، އޭގެ އެންމެ ދެ އަހަރު ފަހުން 2017 ވަނަ އަހަރު ކޮލެޖަކަށް ބަދަލުވެގެން ދިޔަކަން އެއީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ވީޑިއޯއިން ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖް ވީ ރާއްޖޭގެ ތާރީޚުގަ މާލޭން ބޭރުގަ މައި މަރުކަޒުކޮށްގެން ހިންގަން ފެށުނު ފުރަތަމަ ކޮލެޖް ކަމުގަ. މިއަދު ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި އެތައް ދިވެހިންނަކަށް މަތީ ތަޢުލީމު ފޯރުކޮށްދޭ ޢިލްމީ މުއައްސަސާއެއް. އައްޑޫ ސިޓީ ފޭދޫގަޔާ، މާލޭގަޔާ، އައްޑޫ ސިޓީ ހިތަދޫގައިވެސް ކެމްޕަސްތައް ހުޅުވުނު. ދިމާވި ސަބަބުތަކާ ހެދި އައްޑޫ ސިޓީ ކެމްޕަސްތައް ބަންދުކުރަން ޖެހުނު ނަމަވެސް، މާލޭ ކެމްޕަހުގަ މިހާރުވެސް ކިޔަވައިދެމުން ދާކަން އަޅުގަނޑު ފާހަގަކުރަން. ކޮލެޖުގެ ކިލާސްތައް ދާދިވަރުކޮށް ހިންގާ އަދި މިހާރު އެމްކިއުއޭގެ ހުއްދައާއެކު ދާދިވަރުކޮށް ގިނަ ކޯސްތަކެއް ކުރިއަށް ގެންދާކަން އަޅުގަނޑު ފާހަގަކުރަން. މިއާއެކު ރާއްޖޭން ބޭރުގަ ދިރިއުޅޭ ދިވެހިންނަށްވެސް ކޮލެޖުން ދޭ މަތީ ތަޢުލީމުގެ ފުރުޞަތުތައް ދާދިވަރުކޮށް ލިބެމުން ދާކަން ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ވޭތުވެ ދިޔަ 10 އަހަރު ތެރޭގަ 4848 ދަރިވަރުން މި ކޮލެޖުން ދަސްވެނިވެފައިވާކަން އުފަލާއެކު ފާހަގަކުރަން. އެއީ ފަޚުރުވެރިވުން ހައްގު ކާމިޔާބީއެއް. މިއަހަރުގެ ދަސްވެނިވުމުގައިވެސް 1230 ދަރިވަރުން ދަސްވެނިވެގެން ދާކަން އެއީ މި އަދަދަށް އިތުރުވެގެންދާ ނަންބަރުތަކެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ޖަލީސު، މިހާ ހިސާބުން އެންމެ ބޭފުޅުންގެ އިޒްނާއާއެކު ދަސްވެނިންނާ މުޚާޠަބުކޮށް އަދިވެސް ދެތިން ވާހަކައެއް ބުނެލާނަން. ލޮބުވެތި ދަސްވެނިން، މަތީ ތަޢުލީމު އުނގެނުމަކީ ފަސޭހަ ކަމެއް ނޫންކަން ތިޔަ ދަސްވެނިން މިހާރު ވާނެ ތަޖުރިބާ ކޮށްފަ. އެކަމަކު، ކުރި ދަތުރުގަ ކަންކަމާމެދު ފުންކޮށް ވިސްނާ، ސުވާލުކޮށް، ބަހުސް ކުރަން ދަސްކޮށްދީފި. ބައެއްފަހަރު ތިމާ ދެކެމުން އާ ގޮތާ އިދިކޮޅަށް ކަންކަމާމެދު ޚިޔާލު ކުރަންޖެހޭ ފަހަރުވެސް އައިސްފަ ހުންނާނެ. މަތީ ތަޢުލީމު ޙާޞިލު ކުރުމުގަ ތިޔަ ދަސްވެނިން ވޭތުކުރި އަހަރުތަކުގެ އަސްލު ފިލާވަޅަކީ، އެއްވެސް ފޮތަކުން ނޫނީ ލެކްޗަރަކުން ލިބޭ އެއްޗެއް ނޫން. އެއީ އެ ތަޖުރިބާތަކަކީ ބަދަލުވަމުންދާ ދުނިޔެއެއްގަ ތިމާގެ ފައިތިލަ ސާބިތު ކުރުމަށް އެޅުނު ވަރުގަދަ ބިންގަލެއް. އަމިއްލަ ނަފްސުގެ އިތުބާރު އިތުރުކުރުމަށާ، ބިނާކުރަނިވި މަސައްކަތެއް ކުރުމަށާ، ދިމާވާ ގޮންޖެހުންތަކުން އަރާގަތުމުގަ ބޭނުން ކުރާނެ ހުނަރުތަކާ، އުކުޅުތަކާ، އިސްތިރާޖުތައް ދަސްކޮށްދިން ތަޖުރިބާއެއް. މިއަދު ތިޔަ ދަސްވެނިން ތި ނުކުންނަނީ އަވަސް ދުވެއްޔެއްގަ ބަދަލުވަމުންދާ، ކުރިމަގުގަ ވާނެ ގޮތެއް ޚިޔާލަށް ގެންނަން ވެސް އުނދަގޫ ދުނިޔެއަކަށް. ފަންނިއްޔާތާ އުފެއްދުންތެރިކަމާ ބަވަނަވެފައިވާ ދުނިޔޭގެ މުވާޞަލާތީ ގުޅުންތަކުގެ މާހައުލާ ދިރިއުޅުން ބައްޓަންވަމުންދާ، މާހައުލާއެކު ދިރިއުޅުން ބައްޓަންވަމުންދާ ދުނިޔެއަކަށް. އެހެންކަމުން، މިކަންކަމުން ނިމުމެއް ނެތް ފުރުޞަތުތަކެއް ލިބިގެން ދާނެ. ލިބިފައިވާ ޢިލްމާ އުފެއްދުންތެރިކަމުގެ ބޭނުންކޮށްގެން ކުރިއަށްދާނެ މަގުތައް ފަހިވެގެން ދާނެ. ވަކިން ޚާއްޞަކޮށް، ދިރިއުޅޭ މުޖުތަމަޢަށާ، ރަށަށާ، ޤައުމަށް މާނަވީ ގޮތެއްގަ އިޚްލާޞްތެރިކަމާ ހިތްހެޔޮކަމާއެކު ޚިދުމަތްކޮށް، ދިރިއުޅުމުގެ ފެންވަރު މަތިކުރުމަށް ލިބޭ ރަނުގެ ފުރުޞަތެއް. މަސައްކަތުގެ މާހައުލަށް ނުކުންނައިރު، ހަނދާންކުރަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، މިހާ ހިސާބުން އުނގެނުމުގެ މަރުހަލާ އަދި ނުނިމޭކަން. ތިޔަ ދަސްވެނިންނަށް ލިބިފައިވަނީކީ ހަމައެކަނި ސަނަދެއް ނޫން. އެއީ ބިންގަލެއް. ދިރިއުޅުމުގެ އޮޅުންބޮޅުންތަކުން އަރާގަނެ މަގުދައްކާދޭ ސަމުގާއެއް. މައްސަލަތަކަށް ހައްލު ހޯދުމަށް ލިބިފައިވާ ތަޢުލީމު ބޭނުންކުރަންވާނެ. އެކުގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް ނަމޫނާއަކަށް ވާންވާނެ. ލިބިފައިވާ ޢިލްމާ ތަޖުރިބާއިން އެފަރާތްތަކަށްވެސް އާރޯކަމާ ތާޒާކަމެއް ގެނެސްދޭންވާނެ. މިއަދު ތިޔަ ދަސްވެނިން ތިތިބީ އާ ފެށުމެއްގެ ތުންފަތްމަތީގަ. ތިމާގެ ޝަޚްޞިއްޔަތު ބިނާކުރުމަށް ޒިކްރާ ކޮލެޖުން ލިބުނު އަގުހުރި ފިލާވަޅުތަކުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފާތި. މި ކޮލެޖަށް ވަނުމަށް ހޯދި އަޒުމާ ހިތްވަރު ދަމަހައްޓާތި. ކުރިމަގުގަ ދިމާވާ ގޮންޖެހުންތަކާ އިތުބާރާ ޔަގީންކަމާއެކީ ކުރިމަތިލާތި. އަދި އެ ގޮންޖެހުންތައް ކާމިޔާބާ ޚިދުމަތާ ބިނާކުރަނިވި ފުރުޞަތުތަކަކަށް ބަދަލުކުރުމަށް ކެރިގެން ކުރިމަތިލާތި. ތިޔަ ހުރިހާ ދަސްވެނިންނަށް ތަހްނިޔާއާ މުބާރަކްބާދީ ރައްދުކުރަން. ތިޔަ ދަސްވެނިންގެ މުސްތަޤްބަލް އުޖާލާ ކުރައްވާ، ދިރިއުޅުމަށް އުފާ ފާގަތިކަން އިތުރު ކުރައްވާށި. އާމީން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ފެންވަރު މަތިކޮށް، އިތުބާރު އިތުރުކުރުމަށް ގިނަގުނަ މަސައްކަތެއް ކުރައްވާ ކަމަށްޓަކާ، ކޮލެޖްގެ އިއްޒަތްތެރި ޗެއާމަންނަށާ، ޤާބިލް ދާރިސުންނަށާ، ހިންގުންތެރި މުވައްޒަފުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ތަޢުރީފްކޮށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ކޮލެޖްގެ ވެރިންނާ އިސްވާރުން ކުރައްވާ މިންނެތް މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ކޮލެޖަށް އިހުނަށްވުރެ މަތި އަރުތަޔާ ކުރިއެރުން މިންވަރު ކުރެއްވުން. ކޮލެޖަށް ބާއްޖަވެރިކަން އިތުރުކުރައްވާ، އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. ތިޔަ ހިއްސާކުރެއްވި ޢިލްމީ ބަސްފުޅުތަކާ އަގުހުރި ނަސޭހަތުން ޢިބްރަތް ޙާޞިލްކޮށް، އޭގެ އެންމެ ފުރިހަމަ ބޭނުން ޢަމަލީ މައިދާނުގަ މި ދަސްވެނިން ހިފާނެ ކަމަށް އުއްމީދުކުރާ ޙާލު، ދަސްވެނިންނާ އެންމެހާ ޙާޟިރީންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ވަޒީރަށް އަރިސްކުރަން. ޝުކުރިއްޔާ. އުނގެނުމުގެ މި މުހިއްމު ދަތުރު ނިންމާލާ، ޢިލްމާ ޙިލްމުން ޖަރީވެގެން، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ދޮރޯށިން ތިޔަ ދަސްވެނިން ނުކުންނައިރު، އެތައް އިޙްސާސްތަކަކާ ޝުޢޫރުތަކެއް ހުންނާނެކަން ޔަގީން. ހިއްސާކުރަން ބޭނުންވާ އެތައް ވާހަކަތަކާ، ތަޖުރިބާޔާ ޝުކުރު ދަންނަވަން ބޭނުންވާ އެތައް ފަރާތްތަކެއް ތިބޭނެ. މި ތަޖުރިބާތަކާ، ޝުޢޫރުތަކާ، އިޙްސާސްތައް ވަދާޢީ ބަހެއްގެ ގޮތުގަ އިއްވައިދޭނީ، ބެޗެލާ އޮފް ޓީޗިން ޤުރުއާން ކޯސް ފުރިހަމަކޮށް، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ، ޗެއާމަންސް އެވޯޑް އަދި މަދަރުސާގެ ސަޢީދު ހަނދާނީ އެވޯޑް ޙާޞިލްކުރި ފާތިމަތު ޒަމްއަތު. ފާތިމަތު ޒަމްއަތު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ޢިލްމުގެ ނޫރު އަޅަމެންނަށް ދެއްވި ޢާލަމްތަކުގެ ވެރި ﷲއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޢިލްމު އުނގެނުމުގެ ފުރިހަމަ ނަމޫނާ އަޅަމެންނަށް ދެއްކެވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޖަލްސާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްޤީ ކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު، ޒިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދު، ރެކްޓަރ އަޙްމަދު ނަފީސް، ކޮލެޖްގެ ހިންގުންތެރި ވެރިން، ލޮބުވެތި ދާރިސުން، ލޭފަވެތި ބެލެނިވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑުގެ ލޮބުވެތި އެކުވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބެޗްލަރ އޮފް ޓީޗިން ޤުރުއާން ކޯހުން ދަސްވެނިވާ މި އުފާވެރި މުނާސަބަތުގަ މި މަޤާމުގަ ހުރެ ބައިވެރިންގެ ފަރާތުން ތިޔަ އެންމެހާ ޙާޟިރީންނާ މުޚާޠަބުކޮށް، މަދު އެއްޗެއް ނަމަވެސް ދަންނަވާލުމުގެ ފުރުޞަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް ކަމުގަ ދެކެން. ނިމިދިޔަ ތިން އަހަރަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންގެ ހިތް ފުރިގެންދަނީ ޝުކުރުވެރިކަމާ އެތަކެއް ފިލާވަޅުތަކަކުން. ޤުރުއާންގެ ޢިލްމު އުނގެނުމަށް އަޅުގަނޑުމެން މިކުރި ދަތުރަކީ ހަމައެކަނި ތަޢުލީމީ ގޮތުން ކުރި ދަތުރެއް ނޫން. އެހެނެއްކަމަކު، މިއީ އަޅުގަނޑުމެންގެ ޙަޔާތަށް ރޫޙާނީ ގޮތުން ވެސް ގިނަގުނަ ހެޔޮ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. އަޅުގަނޑުމެން އުނގެނުނު ކޮންމެ އާޔަތަކުން، ތަޖްވީދުން ދަސްކުރި ކޮންމެ ޤާޢިދާއަކުން، އަދި ކިޔެވުމުގެ ތެރެއިން އެކުގަ ޙިއްޞާކުރި ކޮންމެ ވިސްނުމަކުން، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުތަކާ އަދި އެކަލާނގެ ފޮތް އުނގަންނާދޭ މުދައްރިސުންގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މަޤްޞަދު ދެނެގަތުމާ ގާތްކުރުވި. އެންމެ ފުރަތަމަ މި ދަތުރު ކާމިޔާބު ކަމާއެކު ފުރިހަމަ ކުރުމުގެ ކުޅަދާނަކަމާ، ކެތްތެރިކަމާ، ސާބިތުކަން އަޅަމެންނަށް ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އެކަލާނގެ ރަޙްމަތުން މެނުވީ އަޅުގަނޑުމެންނަށް އެއްވެސް ކަމެއް ޙާޞިލްވުމެއް ނުވޭ. އަޅުގަނޑެކޭ އެއްފަދައިން މި ދަތުރުގަ ތިޔައިން ކޮންމެ ބައިވެރިއެއްގެ ފަހަތުގަ ވެސް މަދަދުވެރި ފަރާތްތަކެއް ވާނެކަން ކަށަވަރު. ލޮބެތި މައިންބަފައިންނާ ޢާއިލާ، ކެތްތެރި ހީވާގި އަނބިންނާ ފިރިން އަދި ދަރިން. އެހީތެރި މަދަދުގާރުން ކަމުގަވާ މި ދަތުރުގެ ބައިވެރިން. މި ޢިލްމީ ދަތުރުގަ ދިމާވި އެކި ކޮޅިގަނޑުތަކުން ދަތުރުގެ މިސްރާބު ގެއްލި، ބެހިގެންދާ ވަގުތުގަ މާޔޫސްވެ، ދަތުރު ހުއްޓާލަން ޖެހޭ ކިތަންމެ ފަހަރެއް އާދޭ އެހެންނޫންތޯ؟ މިފަދަ ނާއުއްމީދީ ކޮންމެ ދަނޑިވަޅެއްގަ މިސްރާބު ހިފާދީ، ހިތްވަރުދީ، ކުރިއަރާ ދިޔުމަށް ރާސްތާ މަގު ދައްކަވާދިން މާލިމީންނަކީ، އަޅުގަނޑު ކުރީގަ މި އިޝާރަތްކުރި ލޮބުވެތި ހިތްވަރުގަދަ ބެލެނިވެރިން. ލޮބުވެތި ބެލެނިވެރިން، އަޅުގަނޑުމެންގެ މި ދަތުރު ކާމިޔާބު ކަމާއެކު އަމާން ބަނދަރަށް މި ވާސިލްވެވުނީ ތިޔަ ބެލެނިވެރިންގެ ހޭހަންކުރުމުގެ ސަބަބުން. ތިޔަ ބެލެނިވެރިން ކެތްތެރިކަމާ ސާބިތުކަމާއެކު އަޅުގަނޑުމެންގެ ފަހަތުގަ ތިއްބަވާގެން ވެލެއްވި މަތިވެރި ޤުރުބާނީގެ ސަބަބުން. މިކަމަށްޓަކާ ހުރިހާ ބައިވެރިންގެ ހިތްތަކުގަ އުތުރި އަރަމުންދާ ޝުކުރުގެ ޝުޢޫރުތައް އެއްވެސް ހިފެހެއްޓުމެއްނެތި ތިޔަ ލޮބުވެތި ފަރާތްތަކަށް އަރިސްކުރަން. މި އުފާވެރި ފުރުޞަތުގަ އަޅުގަނޑުގެ ބެލެނިވެރިންގެ މަތިން ހަނދާން ނައްތާލާނީ ކިހިނެއްތޯ؟ ފެށުނީއްސުރެ އަޅުގަނޑުގެ ޙަޔާތުގެ ކޮންމެ މަރުޙަލާއެއްގަ މަގު ދެއްކުމުގެ އާރުކާޓީންގެ ގޮތުގަ ތިއްބެވި އަޅުގަނޑުގެ ލޮބުވެތި މަންމަޔާ ބައްޕަޔަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އެދެމީހުން ވަނީ އަޅުގަނޑު ޅައިރުއްސުރެ ކީރިތި ޤުރުއާނަށް ހިތްޖެއްސުމަށްޓަކާ ނުހަނު ލޯތްބާ އޯގާތެރިކަމާއެކު އެދެމީހުންގެ ވަގުތުތައް އެކަމަށް ހޭދަކޮށްފަ. ޤުރުއާނުން އަޅުގަނޑު ކިޔެވި ކޮންމެ އާޔަތެއް، ކޮންމެ އަކުރަކާ ދަސްކުރި ކޮންމެ އާޔަތެއްގެ ފެށުމަކީ އެދެމީހުންގެ ނިމުމެއްނެތް ހިތްވަރުގެ ބަސްތަކާ ޤުރުބާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުގެ މައިންބަފައިންނަށް ހެޔޮ ރަޙްމަތް ލައްވާ، އުމުރުގަ ބަރަކާތް ލައްވާށި. އަޅުގަނޑުގެ މައިންބަފައިންނަށް ފަހު އަޅުގަނޑުގެ މުޅި ޙަޔާތަށް ބޮޑު ބަދަލެއް ގެނުވައިދިން ހަގީގީ މޭސްތިރިއަކީ އަޅުގަނޑުގެ ތިއްތަ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. މަދްރަސީ ދައުރުން ފެށިގެން މަތީ ތަޢުލީމީ މަރުޙަލާތަކަށް ވާސިލުވުމަށް ތިއްތަގެ ފަރާތުން ލިބުނު ހިތްވަރާ ކޮށްދެއްވި ގިނަގުނަ މަސައްކަތްތަކަށް ފަށްފަށުން ޝުކުރުވެރިވަން. އެއަށްފަހު އެންމެ ހާއްސަ ޝުކުރެއް ހައްގުވަނީ އަޅުގަނޑުގެ ފިރިމީހާޔަށް. ތަޖްވީދު މަގުން ޤުރުއާން ކިޔެވުމަށް އަޅުގަނޑަށް ދަސްކޮށްދިން ފުރަތަމަ އެދުރަކީ އެއީ. އަދި ހުއްޓުމެއްނެތި މި ދާއިރާއިން ކުރިއަށް ދިޔުމަށް އެންމެ ބޮޑު ހިތްވަރެއް ކަމުގަ ވީ ފަރާތަކީ ވެސް އެއީ. މިއަދު އަޅުގަނޑަށް މި ކާމިޔާބީ ޙާޞިލް ކުރެވުމުގެ ފަހަތުގަ ވަނީ ކެތްތެރިކަމާއެކު ތިބާ އަޅުގަނޑަށް ދެއްވި ހިތްވަރުކަން ޔަޤީން. މިއާއެކު އެންމެ ދަތި ވަގުތުތަކަށް އަބަދުވެސް އެހީތެރިކަމާ ހެޔޮ ދުޢާއާއެކު އަޅުގަނޑުގެ ގާތުގަ ތިބިކަމަށްޓަކާ އަޅުގަނޑުގެ ޢާއިލާޔަށް ނުހަނު ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. މިވީ 3 އަހަރު ދިގު ދަތުރު ދުއްވި އޮޑިއަށް ދަރާކޮށް ތުލާދިން ތި އެދުރުންގެ ޚިދުމަތް. މިހިތަކުން ނުދާތީ ފިލާ ގައިމެ އަދިވެސް ހަނދާން ކޮށްލަމޭ އާދެ ނަޒްމުން ފަށާގެން. ބަހުން ދިވެހި ލަފްޒާ ޤަވާއިދުގެ ކުށްތައް ނިކަން ރީތިކޮށް ބުނެ ރަނގަޅުކުރުވި ތަސްނީމް. ފަހުމްވާނެހެން އަދުގެ މަންހަޖުގެ ބައިތައް ނިއުޅުވާލަދީ ހެއްދެވީ ހެޔޮ ޖަލާލޭ. ތިލާވަތު ކުރަން އާދެ ޤުރުއާނު ރީއްޗަށް ފުނޫނުގެ ހުނަރު ޝިރުބިނީ އާންތު މިސް އާއި އާދަމް. ހިލާ ގައިމެ ނުމެދޭ ފިލާގެން ހަނދާނުން ހިތާ ހިތުގެ އުސްތާޒް ނަވާލާއި ވާސީ. ޙުކޫމާތުތައް އެންމެ ފުރިހަމަވި ގޮތުގަ ކިޔާދެއްވި ތަޖުވީދު މިސް ޝާފިޔާއާ، ޙުކުމް އިތުރު ތަފްސީރު ތަފްސީލު ކޮށްދޭން ކިޔާދިން ވަފާތެރި މައިސާ ރަޝީދް ސާ. ޙަޤީޤަތް ބަޔާން ކޮށްދެމުން މާތްވި ޤުރުއާން، ޙަދީޘާ ސައިންސުން އެދޭ ދަރުސް ފުރިހަމަ. ޢަޤީދާ ވެދާހެންމެ ތާ އަބަދު ވަރުގަދަ ބަޔާންކޮށްދިނީ އާދެ އުސްތާޒް ހާރޫން. ވެދާހެން ތަރައްޤީ އެ ނަފްސާއި ތަޢުލީމް އުނގަންނާދިނީ އާދެ ޔުމްނާ ވަޒިދްނާ. ނުދާނޭ ގޮތުން ގެއްލި އެދުރެއްގެ ފޯކަސް ކުލާސްރޫމު އަތުރަން އެހީވީ އިނާޔަތް. އެސެސްމެންޓް ނަގަމުން ކުރަން އިވެލުއޭޝަން ކިޔާދެއްވެވީ އާދެ ޓީޗަރު ޒުހާއޭ. އެއީ އެކީ އެކު އެކަން ޢިލްމުގަ ކޮންމެ ޝާމިލް ކިޔާދެއްވި މިސް ހިތްހެވޭ އާދެ އަރުޖޫ. މި މައިދާނުގަ ތަރުބަވީ ރީތި އިސްލާމް އުނގަންނާދެވޭ ފަހިމަގަށް މަގުކޮށާ ދެއްވި އަފްޟަލް. މި މާޙައުލުގަ އެކު އުޅެން ބޭނުމޭ ބުނެ ނުހާ މިސް ތިއީ މަދަދުގާރުވި އައިސީޓީ. ލޮބުވެތި އެންމެހާ ޖަލީސުން. ހިންގުންތެރިންނާ ހުނަރުވެރި އެދުރުން މި އޮޑިއަށް ލާ ދަތުރު މިންނެން މަސައްކަތް ކޮށްލަދިން ޒިކުރާގެ ޓީމަށް ހެޔޮ ޝުކުރު. ނިންމާލަމޭ މި ހިނދަށް މިޅެން ޢުމުޤުން ހިނގާ މި ޝުޢޫރުތައް ހިންދެމިލަމުން އުފަލުން މިރޭ ކުރަމުން ވަދާޢީ ހެޔޮ ސަލާމް. އަޅުގަނޑުމެންނަށް ކިޔަވާދެއްވި ދާރިސުންގެ ތެރޭގަ ބިދޭސީ ދާރިސުން ވެސް ތިއްބެވުމާއެކު، ތިޔަ އެންމެ ބޭފުޅުންގެ އިޒުނަޔާއެކު ދެތިން އެއްޗެއް އިނގިރޭސި ބަހުން ދަންނަވާލާނަން. I'd like to express my heartfelt gratitude to our respected teachers. Your guidance has been a light on our path, shaping our journey of learning and growth. You did not only teach us the words of the Quran, but open our hearts to its wisdom, beauty, and values. Through your patience, kindness, and dedication, you showed us what it truly means to teach the Quran with sincerity, humility, and love. Your lessons, both in knowledge and in character, will continue to inspire us as we strive to serve and teach the Book of Allah. Thank you, dear teachers, for your support, your sacrifice, and your endless care. އާދެ، މި ކޯހުގެ ޓީޗިން ޕްރެކްޓިސްގެ ތެރޭގަ އަޅުގަނޑު އެތަނެއްގަ މިވަގުތު ވެސް ވަޒީފާ އަދާކުރަމުންދާ އަޅުގަނޑުގެ ލޮބުވެތި މަދަރުސާ، އާދެ، ޅަވިޔަނި ނައިފަރު މަދަރުސަތުލް އިފްތިތާޙުގެ މެނޭޖްމަންޓް އަދި އެކުވެރި ޓީޗަރުންގެ ފަރާތުން ވެދެއްވި އެހީތެރިކަމަށާ، ކޯހުގެ ތެރެއިން ފުރިހަމަކުރި ޢިލްމީ މަސައްކަތްތަކާ ޢަމަލީ ތަޖުރިބާތަކުގަ ސުކޫލްގެ ފަރާތުން ލިބުނު އެއްބާރުލުމަށް ނިހާޔަތަށް ޝުކުރުވެރިވަން. އަޅުގަނޑާއެކު ކޯހުގަ ކިޔެވި އެކުވެރިންނަށް ބުނެލަން އޮތީ، ތިޔަ އެކުވެރިންނާއެކު އޮންލައިންކޮށް ކިޔަވަން މިލިބުނު ފުރުސަތަކީ ގޮންޖެހުންތަކަކާއެކުވެސް އަޅުގަނޑަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ނިޢުމަތެއް. ފާއިތުވެދިޔަ 3 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން އެކުގަ އުފާވެރި އެތައް ވަގުތުތަކަކާ އުނދަގޫ ވަގުތުތައްވެސް ހިއްސާކުރިން. އެއިން ކޮންމެ ވަގުތަކީ އަޅުގަނޑުމެންގެ ގުޅުމާ އުޅުމަށް ނިހާއީ އެތައް ޢިބްރަތްތަކެއް ލިބިގެން ދިޔަ ގިނަގުނަ ފިލާވަޅުތަކެއް. އެ އުފާވެރި ހަނދާންތައް އަޅުގަނޑުގެ ހިތުން ފިލާގެން ނުދާނެ. އުނގެނުމަށް މިފަދަ ވެއްޓެއް އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އަޑިން ޒިކްރާ އިންޓަނޭޝަނަލް ކޮލެޖަށްވެސް ޝުކުރު ދަންނަވަން. މިތަނުގެ މުދައްރިސުންނަކީ އަޅުގަނޑުމެން ދަރިވަރުންގެ ކަންކަމުގަ ފަރުވާތެރި، އޯގާތެރިކަމާއެކު މި ދަތުރު ފެށުނީއްސުރެ ނިމެންދެން އަޅުގަނޑުމެންނަށް ހިތްވަރު ދިނުމުގަ ދެމިތިއްބެވި އެފަދަ ދެވަނައެއް ނުވާ ބޭފުޅުންތަކެއް. މިފަދަ މުދައްރިސުންތަކަކާއެކު، ހިތްހެޔޮ އެކުވެރިންތަކަކާއެކު، މިތަނުގެ ދަރިވަރެއްގެ ގޮތުގަ ދަސްވެނިވުމަކީ އެކަމަށްޓަކާ އަޅުގަނޑު ފަޚުރުވެރިވާ ކަމެއް. ލޮބުވެތި އެކުވެރިން، އުނގެނުމުގެ މި މަރުޙަލާ ނިމުމަކަށް އައިއިރު، އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭ އެއްކަމަކީ، ޤުރުއާންގެ ޢިލްމު އުނގެނުމުން މި ދަތުރު ނިމުމަކަށް ނާންނާނެކަން. މިއީ މުޅި އުމުރަށް ދެމިގެންދާނެ ކަމެއްގެ ފެށުން. ޢިލްމު ހޯދުމުގެ ޙަޤީޤީ މަޤްޞަދަކީ އެ ޢިލްމަށް ޢަމަލު ކުރުން. އަޅުގަނޑުމެންގެ ކޮންމެ ޢަމަލަކުން އެކަން ދައްކުވާދިނުން. ޢަމަލެއް ނެތި ޢިލްމަކީ މާނައެއް ނެތް އެއްޗެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ހަދަންވީ ހަމައެކަނި ޤުރުއާން އުނގަންނާދިނުމުގެ ބަދަލުގަ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައްވެސް ބައްޓަންކުރާ ބައެއްގެ ގޮތުގަ ވުމަށް. އަޅުގަނޑުމެން ވާންވީ ހަމައެކަނި އަނގަބަހުން މި މަތިވެރި ކަލާމްފުޅު އުނގަންނާދޭ ބައެއްގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ އަޚްލާޤާ، ކެތްތެރިކަމާ، އިޚްލާޞްތެރިކަމުން ވެސް މި ޤުރުއާން އުނގަންނާދޭ ބަޔަކަށް. އެގޮތުން އަޅުގަނޑުމެން އުނގެނުނު ކޮންމެ އާޔަތެއްގެ އަސަރު އަޅުގަނޑުމެންގެ އަދަބުތަކުން، ވާހަކަ ދެއްކުމުން، އަދި އެހެން މީހުންނާ މުޢާމަލާތު ކުރުމުން ފެންނަންވާނެ. ޤުރުއާންގެ ޢިލްމުން އަޅުގަނޑުމެން ތަވާޟުޢުވެރިވެ، ހިތްތައް ޠާހިރުވެ، އަދި އެހެން މީހުންނަށް ރަޙުމާ އޯގާތެރިކަމާއެކު ޚިދުމަތްކުރުމަށް ހިތްވަރު ލިބެންވާނެ. ޤުރުއާން މުދައްރިސުންގެ ގޮތުގަ އަޅުގަނޑުމެން އުފުލަނީ އަމާނާތެއް. އެއީ މި ފޮތުގައިވާ ފިލާވަޅުތައް ތެދުވެރިކަމާ، ލޯބިވެތިކަމާއެކު ފޯރުކޮށްދީ، އޭގެ ނޫރުގެ ދިރިހުރި މިސާލަކަށް ވުމަށް. އެންމެ ފަހު ކަމަކަށް، މި ދަތުރުގަ އެކި ގޮތްގޮތުން އަޅުގަނޑަށް އެހީތެރިވި އެންމެހާ ފަރާތްތަކަށް އިޖުމާލީ ގޮތެއްގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް ޝުކުރު އަދާކުރުމުގަ ނަން ނުގަނެވިދިޔަ އެއްވެސް ބޭފުޅަކު ވާނަމަ މަޢާފް ކުރެއްވުން އެދެން. މި ދަތުރުގަ ލިބުނު ކޮންމެ ހިތްވަރުދިނުމުގެ ބަހަކާ، ކޮންމެ ދުޢާއަކާ، އެހީތެރިކަމާއެކު ދިއްކޮށްލި ކޮންމެ އަތެއްވެސް ވަނީ ލަފްޒަކުން ބަޔާން ކުރެވޭ ވަރަށްވުރެ އަގުހުރި އެއްޗަކަށް ވެފަ. އުނގެނުމުގެ މި ބާބު ނިމި، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ފިޔަވަޅެއް ކުރިއަށް ޖެހިލާއިރު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ޤުރުއާންގެ ޙަޤީޤީ ސަފީރުންގެ ގޮތުގަ ލައްވާ، އިޚްލާޞްތެރިކަމާއެކު އުނގަންނާދީ، އޭގެ ހިދާޔަތުގެ މަތީގަ ދިރިއުޅުން ބިނާކޮށް، އަދި އޭގެ ނޫރުން އެހެން މީހުންނަށް އަލިކޮށްދެވޭ ވޮށްތަކެއް ކަމުގަ އަޅުގަނޑުމެން ލެއްވުން އެދި ދުޢާކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލަން. جزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ފާތިމަތު ޒަމާތު. މިއަދު މި ގައުމު ބޭނުންވަނީ އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތްކުރާނެ ޢިލްމީ ހުނަރުވެރި ދަރީންތަކެއް. ޢިލްމުގެ ފުން ކަނޑުގަ ތިޔަ ދަސްވެނީން ކުރި ކާމިޔާބު މި ދަތުރުގަ ޙާޞިލްކުރި ޢިލްމާ ދަސްކުރި ފަންނުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، ގައުމު ބިނާކުރުމުގަ ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތްކުރުމުގަ ދެމިތިބުމަކީ ކޮލެޖްގެ ފަރާތުން އެދޭ އެންމެ ބޮޑު އެދުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ތިޔަ ދަސްވެނީންނަކީ އިސްލާމީ ރިވެތި އަޚްލާގުން ޒީނަތްތެރިވެފައިވާ، ދިވެހި ވަންތަކަމާ ޤައުމިއްޔަތަށް ލޯބިކުރާ، ދީނަށް ތެދުވެރި، ޤައުމަށް ވަފާތެރި ދަރީންތަކަކަށް ވެގެން ދިއުން. އަދި ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖަށާ ރާއްޖޭގެ މަތީ ތަޢުލީމަށް ފާގަތިކުރި މަގެއް ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. އާމީން. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. އަދި މި ރަސްމިއްޔާތު ނިމުމުން ދަރިވަރުންގެ އޮފިޝަލް ފޮޓޯ ސެޝަން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާތީ، ދަރިވަރުން ހޯލުން ނުކުމެވަޑައި ނުގެން ތިއްބެވުމަށް ދަންނަވަން. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރު ކުރެވިފައިވާ ފަރީއްކޮޅެއް މި މާލަމުގެ ބޭރުގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. އެންމެ ބޭފުޅުންނަށް އަމާން ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. سلام.